พระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็เป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของเน่อ ปี้น้องต้านผู้ฟัง ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง ช่วงเนี้ยอากาศมันเปลี่ยน ภาคก๋างวันนี่ฮ้อน อยู่ไหนป้อมได้ ฮ้อน ขนาดอยู่ปื๊นฮ่มไม้ยังฮ้อนเลย ลมก็บ่ค่อยมีนะ ถ้ามันมีมันก็มานักสำละ เนี่ย จ๋นบ้านล่มเป๋นหลังเป๋นหลังตี้ผ่านมาเนี่ย กรมอุตุเปิ้นประชาสัมพันธ์เน่อ ปี้น้องต้านผู้ฟังประกาศว่า ตั้งแต่วันตี้ 26 เป๋นต้นไปจะมีพายุฝนลม โดยเฉพาะตางภาคอีสานเนี่ย อาจจะเจอก่อนเปิ้น โดยเริ่มจากวันเนี้ยเป๋นต้นไป ตี้บ้านเฮานี่มันถ้าจะมาลูน มาทีหลัง เป๋นลูกหล้าหัวหอม ระวังไว้เน่อ ใผตี้มีต้นไม้อยู่ต๋ามใก้บ้านใก้จอง หื้อระมัดระวัง โดยเฉพาะแมลงเนี่ย ปี้น้องต้านผู้ฟัง ช่วงบ่ายๆ เย็นๆ เนี่ย หื้อระมัดระวัง บ่จ๋ำเป๋นก็บ่ต้องไปไหนนะ อากาศมันฮ้อน อากาศมันเปลี่ยน และตึงวันตึงวันเนี่ย อากาศมันบ่ใจ้เหมือนสมัยก่อนละ ปี้น้องต้านผู้ฟัง อย่างฝนเนี่ย บดจะตกก็ตก เนี่ย ซ้ำเตื้อมืดขนาดอะ บ่ตก ไปตกเป๋นตี้เป๋นตี้ มันเหมือนกับกำโบราณตี้เปิ้นว่า ผ่อไปเต๊อะ วันหน้าวันต๋าเนี่ย หำหลายสิบปี๋อยู่ ฝนจะตกมาทั่วฟ้าว่ะ ปัจจุบันเนี่ย เฮามาตองดูเนี่ย ปี้น้องต้านผู้ฟัง มีแต๊เลย เรื่องฝนตกมาทั่วฟ้าเนี่ย บางทีตางเหนือตางใต้ อย่างบ้านป้อหลวงนี่อยู่ตางก๋างนี่เนาะ ห่างจากบ้านป้อหลวงไปสัก 100 เมตร บ่มีฝนสักเม็ดอะ แต่บ้านเฮาตก บางทีเฮาออกจากบ้านเฮาไปประมาณสักกิโลเนี่ย ตางอื่นเปิ้นตก แต่บ้านเฮาบ่มี ปิ้นกั๋นไปก็ปิ้นกั๋นมา อันเนี้ยเป๋นเรื่องปกติธรรมดาของธรรมชาติ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นสิ่งตี้เฮาจะป้องกั๋นก็ฮักษาสุขภาพของตั๋วเก่าหื้อสมบูรณ์แข็งแรง เวลาใค่หลับก็หื้อหลับ อยากกิ๋นข้าวก็หื้อกิ๋นเหีย จะไปเขตั๋วเก่า และแถมประก๋านนึ่ง ต้องมีจีวิตสัมพันธ์กับก๋านกำงาน ต้องเยียะก๋านทำงาน เยียะอย่างใดอย่างนึ่ง หื้อมันได้มาซึ่งปัจจัย ปี้น้องต้านผู้ฟัง ถ้าเฮาอยู่บ่ได้ เฮาจะเยียะอะหยัง จะไปไหน จะกิ๋นหยัง เฮาต้องเสี้ยงสตางค์หมด บางอย่างมันมีความจ๋ำเป๋นตี้จะต้องใจ๊สตางค์ แต่บางอย่างสตางค์ก็มีความจ๋ำเป๋น เพราะฉะนั้นหื้อบริหารตนเอง ดูแลตั๋วเก่าด้วยสติปัญญา หื้อดำเนินชีวิตไปด้วยสติปัญญา ปี้น้องต้านผู้ฟัง ทำอะหยังก็เยียะไปต๋ามก๋ำลังของตนเองนะ ทำตี้เฮาทำได้ อันนี้ก็ด้วยความเป๋นห่วง โดยเฉพาะผู้สูงอายุเนี่ยจะต้องฮักษาสุขภาพ ปี้น้องต้านผู้ฟัง หื้อนักเลย อันใดตี้เปิ้นบ่หื้อกิ๋นอย่าไปกิ๋น อันใดตี้เปิ้นห้ามเนี่ย ก็ควรระวังไว้ โดยเฉพาะน้ำเย็นเนี่ย ปี้น้องต้านผู้ฟัง มันเข้าสู่หน้าฮ้อนละ เฮากิ๋นน้ำปกติธรรมดา หรือว่าน้ำอุ่นน้ำหยังเนี่ย มันบ่ใค่อิ่ม มันบ่แน่นนะ ปี้น้องต้านผู้ฟัง มันเป๋นไปต๋ามกาลสมัย ฮู้สึกว่าฮ้อนในเนี่ย ถ้าได้กิ๋นน้ำเย็นไปแล้วฮู้สึกว่ามันอิ่มแน่นดีอี้เนาะ ก็หื้อระวังเน่อ ปี้น้องต้านผู้ฟัง ดูแลตั๋วเก่านักๆ วันนี้เป๋นวันอาทิตย์ วันนี้เป๋นวันอาทิตย์ แม่นละ ตี้ 26 วันอาทิตย์ตี้ 26 เนี่ย เป๋นวันดีเน่อ วันนี้นะ เปิ้นฮ้องว่าเป๋นวันฟู ทำกิจก๋านอะหยัง ปลูกพืชผักสวนครัว ปลูกหมอห้อยน้อยจ๊า ปลูกผักปัง ปลูกบ่าแปบ ฟักหม่นฟักแก้วเนาะ จักได้ผลดีเน่อ ปี้น้องต้านผู้ฟัง จะได้ผลดี จะได้กิ๋นหน่วยมัน แต่บ่าแตงลายนี่บ่ต้องเอาไปปลูกเน่อ มันบ่ขึ้นซ้าง บางคนปลูกบ่าแตง เข้าใจ๋ผิดนึกว่ามันเป๋นบ่าแตงหน่วยน้อย แต่เป๋นบ่าแตงลาย แป๋งซ้างคือเปิ้นเป๋นแถว ต๋อนนี้จะเข้าสู่ฤดูฝนละ จะเข้าสู่ฤดูฝน บ่ใจ้ฤดูของเปิ้นอะ เป๋นฤดูตี้มันมีก๋านเปลี่ยนแปลงอะ พายุฝนกับลมเนี่ย ตี้มันจะมาเนี่ย ช่วงเมษาเนี่ย เป๋นปกติทุกปี๋อะ ปี้น้องต้านฟัง มันบ่เกี่ยวกั๋นหยังสักอย่าง มันเป๋นฮีตฮอย ตี้คนเฒ่าคนแก่โบราณอาจ๋ารย์เปิ้นว่าไว้ ว่าลมก่อนปี๋นะ ลมหัวปี๋ คือเดือนเมษาเนี่ย เป๋นเดือนเริ่มต้นของปี้น้องล้านนาเฮา ถือว่าเป๋นเดือนเริ่มต้นของปี๋ อย่างปี๋ 2566 เนี่ย ก็คือเดือนเมษาเนี่ย เป๋นเดือนตี้เริ่มต้นของคนล้านนาเฮา แต่ว่าต่อมามันมีก๋านพัฒนาไปต๋ามกาลสมัย มันมีความเจริญรุดหน้านะ ก็เลยเปลี่ยนมาเป๋นมกราเนี่ย เป๋นเริ่มต้นปี๋ใหม่ ตี้จริงล้านนาเฮาน่ะจะถือเอาเมษา อายุราศีของเฮาน่ะถึงจะเปลี่ยนย้ายค้ายไปอย่างอี้เป๋นต้น เพราะฉะนั้นในช่วงปี๋ใหม่ก็จะมีก๋านถวายสังฆทาน ตานขันข้าวเถิงปี๋เก่าเน่าเมิน เถิงบรรพบุรุษปู่ย่าต๋ายายเนาะ ปี้น้องต้านผู้ฟัง เป๋นวันตี้ตางยมโลกเปิ้นจะป่อยเปรต ป่อยจิตวิญญาณต่างๆ ตี้ต้องคดีอยู่ในอบายภูมิเนี่ย ขึ้นมาฮับของกิ๋นของตานนะ บ่ว่าใผ ปี้น้องต้านผู้ฟัง ก็จะไปกิ๋นไปตาน คือตานขันข้าว เถิงเตวบุตรเตวดา เถิงเจ้ากรรมเจ้าเวร เถิงผีหอผีเฮือน ธรณีเจ้าตี้ และตี้ลืมบ่ได้คือเตวดาตี้ฮักษาตั๋วเฮานะ โดยเฉพาะขันข้าวตี้จะไว้เจ้าตี้ ตานเต๊อะ ผีหอผีเฮือน ผีปู่ย่าอย่างเงี้ย จะไปละ ซึ่งเป๋นประเพณีตี้คนล้านนานั้นทำอยู่เป๋นประจ๋ำทุกปี๋ บ่เกยขาดนะ วันนี้ก็ได้มาปบปะปี้น้องต้านผู้ฟัง ซึ่งหายไปหลาย น่าจะหลายอาทิตย์ละ ก็ด้วยภารกิจนะ ปี้น้องต้านผู้ฟัง มันมีภารกิจตี้ต้องทำ ตี้ต้องไป มันเป๋นหน้าตี้ของก๋านดำเนินชีวิตอะ ตี้ต้องทำเนาะ งานสาธารณะนี่ก็เริ่มหยุดไปพ่องละ แต่ว่างานไปร่วมพิธี ไปเป๋นเจ้าพิธีในกิจกรรมงานประเพณีของบ้านเฮาเนี่ย เป๋นต้นว่าไปส่งสตงพ่อง ส่งเคราะห์พ่อง ไปฮ้องขวัญแต่งงานพ่อง ไปทำพิธีอันนั้นอันนี้นะ ปี้น้องต้านผู้ฟัง มันหนัก หนักขนาดเลย ตั้งแต่เดือนมีนามาจ๋นเถิงทุกวันนี้ยังบ่ได้ยั้งน่ะ ไปจ๋นเถิงพฤษภาปู้นน่ะ เพราะฉะนั้นก็พยายามทำใจ๋ตั๋วเก่า ว่าชีวิตเฮาจะต้องมีความสัมพันธ์กั๋นอันนี้ บางผู้บางท่านมาถามว่าถ้าป้อหลวงไปเนี่ยจะต้องใส่เงินเต้าใด จะต้องเสียเต้าใด เฮาบ่ได้บังคับกฎเกณฑ์ บางทีเฮาอ้างไปว่า อาจจะต้องเสี้ยงก้าน้ำมันรถ เสี้ยงอันนั้นนี่ แต่อันแต่อี้ รวมแล้วเป๋นแต่อี้ บ้านเกิดคนตี้เปิ้นบ่มี เปิ้นก็ใค่ได้เฮาอะ จะเป๋นเอาใจ๋กั๋นเนาะ อันนี้ก็เป๋นเรื่องตี้เอามาอู้เล่าสู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ว่าคนเฮานั้นจะต้องมีความสัมพันธ์กับอาชีพของตั๋วเก่า อย่างเฮาอายุนักขึ้นมาเนี่ย เฮาบ่ฮู้จักไปทำอาชีพหยัง ปี้น้องต้านผู้ฟัง อาจจะไปเยียะอย่างคนตี้มีพละก๋ำลัง เยียะไฮ่ใส่สวน เฮาก็ทำบ่เป๋นอะ เพราะเฮาบ่เกยทำไง ก็ทำไปต๋ามความสามารถของแต่ละตนเอง อย่างใดก็ดี ปี้น้องต้านผู้ฟัง เฮาจะตั้งมั่นอยู่ในศีลธรรม เฮาจะต้องมีศีลมีธรรม ปี้น้องต้านผู้ฟัง เฮาลองสังเกตผ่อเต๊อะ คนไหนมีศีลมีธรรมเนี่ย อู้ เฮาได้อู้ได้จ๋าตวยมันม่วน ม่วนอกม่วนใจ๋ ก๋านจะกระทำอะหยังก็แล้วแต่นะ บ่ว่าจะเป๋นพิธีกรรม หรือว่าก๋านทำ แม้กระทั่งก๋านทำบุญ ซึ่งเป๋นสิ่งตี้จาวพุทธเฮาเนี่ยจะต้องทำกั๋นอยู่ตลอด มันอยู่ตี้ใจ๋ของเฮา ปี้น้องต้านผู้ฟัง ทำอะหยังก็ต๋ามเต๊อะ ถ้าเฮาทำด้วยใจ๋เนี่ย ความสำเร็จมันมี แต่ถ้าเฮาทำต๋ามเปิ้น เอ้ย เยียะไปต๋ามเปิ้นนะ หันเปิ้นเยียะก็เยียะอยู่ ผลมันออกมาน้อยเดียวนะ อันนี้ก็มาอู้หื้อฟัง เพราะฉะนั้นถ้าเฮาจะเจื้อหยังก็หื้อเจื้อแต๊ๆ เคารพเลื่อมใสหยังก็เคารพแต๊ๆ นะ บ่ใจ้ว่าเคารพแต่ปาก แล้วก๋านปฏิบัติของตนเองอะ จะต้องยึดมั่นคุณธรรมนะ ยึดมั่นคุณธรรม จะต้องมีความซื่อสัตย์ต่อตั๋วเก่าเนาะ ซื่อสัตย์ต่อตั๋วเก่า นอกเสียจากว่าเฮาไปโดนจุมาอะ ปี้น้องต้านผู้ฟัง มันมีนะ ในสังคมยุค มันเมินมาละ เรื่องตังหลายเหล่านี้ มันจะต้องปบต้องปะ มันตึงมีตึงดีตึงเสีย เพราะฉะนั้นครูบาอาจ๋ารย์เปิ้นเกยอู้ว่า ถ้าเฮาไปปะอะหยังเนี่ย เฮาต้องกึ๊ดเป๋นสองแง่ จะไปมองก้าดีอย่างเดียว แล้วจะไปกึ๊ดก้าฮ้ายอย่างเดียว ปี้น้องต้านผู้ฟัง ต้องเอามาจั่งกั๋นผ่อ เอ๊ะ ว่าอันเนี้ยมันเป๋นจาใด จะต้องพิจารณาทุกอย่างมีเหตุมีผล เพราะฉะนั้นเฮาจะเจื้อหยัง จะทำอะหยังต้องพิจารณา ถ้าเฮามั่นใจ๋ ตั้งใจ๋แน่วแน่ เฮามีจิตศรัทธาตี้จะทำในสิ่งนั้นๆ เนี่ย ปี้น้องต้านผู้ฟัง เฮามีความเจื้อ บ่ใจ้ว่าทำไปต๋ามเปิ้น ถ้าเฮามีความเจื้อ เฮาทำไปด้วยความตั้งใจ๋ของเฮา ด้วยจิตอันบริสุทธิ์ ความสำเร็จก็จะเกิดขึ้นได้ อันนี้เป๋นเรื่องตี้คนตังล้านนาเฮาเนี่ย ทำกั๋น ประพฤติปฏิบัติกั๋น ปี้น้องต้านผู้ฟัง ความจริงหนีจริง มันตึงบ่ป๊น ทุกคนจะต้องอยู่กับความจริงนะ ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น มันใหม่อยู่เสมอ ปี้น้องต้านผู้ฟัง มันบ่เก่า ใหม่อยู่เสมอ ถ้าผู้ใดนำปฏิบัติได้ ก็จะทำหื้ออยู่ดีมีสุข หรือว่าอยู่เย็นเป๋นสุขอะ ถ้าใผบ่เจื้อ กูบ่ทำ กูบ่เจื้อ อันนี้ก็เป๋นเรื่องของความเจื้อของคน ถ้าเฮาบ่เจื้อ เฮาบ่ทำ เปิ้นว่าบ่ดี มันว่าดีอะ ป่อยมัน ปี้น้องต้านผู้ฟัง บาปบุญคุณโต้ษมันมี ก็เดิมตึงลงโต้ษมันเอง โดยเฉพาะก๋านไปว่าใผคนใดคนนึ่งเนี่ย ว่าคนนั้นคนนี้อะ เปิ้น ครูบาอาจ๋ารย์เปิ้นบอกว่าบ่ดีว่าหยังหื้อใผ มันจะเข้าตั๋วเก่า อันนี้ก็เป๋นเรื่องตี้นำมาฝาก มาเล่า มาอู้ฟังเน่อ ปี้น้องต้านผู้ฟัง บ่ได้มีเจตนาตี้ไปล่วงละเมิดว่าคนนั้นคนนี้ อันนี้เป๋นรายก๋านสาระ ปี้น้องต้านผู้ฟัง สะปะรายอันปันเรื่อง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือนะ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง จากนั้นก็ 5 โมงเถิง 6 โมงนะ วันไหนบ่ได้มาก็ต้องขอสุมาอภัยตวยเนาะ สุมาอภัยกับปี้กับน้อง กับป้อกับแม่ กับปี้สาวอ้ายบ่าวตังหลาย กับลูกกับหลานตังหลายตี้ตั้งใจ๋ฟัง แล้วบ่ได้ฟังสักกำเนี่ย เพราะว่ามันมีภารกิจ ถ้ามีภารกิจเนี่ย ก็จะต้องขออนุญาตปี้น้องต้านผู้ฟัง ช่วงนี้ก็เตรียมเครื่องครัวจะไปทำพิธีบวงสรวงตี้หมู่บ้านอะหยังจ๋ำบ่ได้ มันเป๋นเขตจังหวัดละปูน ก็ก่ำลังเตรียมเครื่องครัวอยู่ จะไปวันตี้ 1 ต๋อนบ่ายนี่ก็จะไปจัดสถานตี้ วันตี้ 2 ตั้งแต่เจ๊ามาเจ๊าก็มีสองตี้ จะไปทำพิธีปู๋จาเตวดาเก๊าห้อง ครับ จ๋ำบ่ได้ละ และหลังจากนั้นก็จะดิ่งไปจังหวัดละปูนเลย อันนี้ก็มาอู้หื้อฟังว่ามันยากหยังบ่ล้ำบ่เหลือ วันๆ นี่ตึงแก่ได้อยู่นะ ปี้น้องต้านผู้ฟัง ก็ลงตังลุ่มก็มันยากก๋านลุ่ม ขึ้นมานั่งตังบนก็มันยากก๋านตังบนเนี่ย บางผู้บางต้านบ่เข้าใจ๋ว่า มันตึงอยู่หั้นนะ วันค่ำวันค่ำ มันจะไปไหนเนี่ย ตังใดก็บ่หันมันไปอะ มันไปบ่ได้ ไปบ่ได้ อันนี้ก็ต้องขอสุมาอภัยตวย วันนี้ก็จะนำเอาสาระสัมภาษณ์นั่นแหละ ปี้น้องต้านผู้ฟัง มาเล่าอู้สู่กั๋นฟัง มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง หลังจากปี้น้องต้านผู้ฟังได้ฟังสาระสัพพะร้อยอันปันเรื่องจากตางสถานี ตางเถระครูบาอาจ๋ารย์เปิ้นมาอู้มาเล่าสู่กั๋นฟังนะ ฮู้ไว้ใจ้ว่า ใส่บ่าแบกหาม ปี้น้องต้านผู้ฟัง เฮาฟังแต่ละรายก๋าน เหมือนกับเฮาไปประชุม เหมือนกับเฮาไปอบรมเนี่ย ถ้าเฮาไป 10 เตื้อ เฮาก็ได้ 10 ข้อนะ เหมือนกับเฮาฟังรายก๋านวิทยุเนี่ย เฮาก็จ๋ำเอาสิ่งตี้ดีๆ ของเปิ้น ตี้เปิ้นอู้มาเนี่ย อย่างบ่ได้ก็รายก๋านนึ่ง นึ่งข้อ เอามาประดับสติปัญญา หรือว่าเก็บไว้หั้นละ ปี้น้องต้านผู้ฟัง เปิ้นว่าฮู้ไว้ใจ้ว่า ใส่บ่าแบกหาม บ่ใจ้ว่าเอามาใส่บ่าแล้วก็แบกอยู่หั้นวันค่ำ บ่ใจ้ เพื่อเวลาใดเวลานึ่ง เฮาจะได้นำเอาสิ่งตี้เฮาฮู้ ตี้เฮาจ๋ำไว้เนี่ย มาบอกลูกสอนหลาน เนื่องจากว่าภาวะ บ่ว่าจะเป๋นเศรษฐกิจ บ่ว่าจะเป๋นภาวะสภาพตางด้านสิ่งแวดล้อม และก๋านศึกษา รวมไปเถิงก๋านพัฒนาด้านต่างๆ ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ย กับแต่ก่อนเนี่ย ต่างกั๋นนัก ต่างกั๋นนัก ในยุคปัจจุบันเนี่ย มันมีก๋านพัฒนาไปไก๋แต๊ไก๋ว่า ปี้น้องต้านผู้ฟัง จ๋นเฮาพัฒนาใจ๋เฮาตวยหามันบ่ตันนะ คือว่าเฮาปรับตั๋วเฮาตวยบ่ตันไง มันมีก๋านพัฒนาไก๋เกิน แล้วคน จ๋ำนวนประชากร จ๋ำนวนคนในบ้านในเมืองเฮาก็เพิ่มนักขึ้น แถมหลายเต้าตั๋ว ปี้น้องต้านผู้ฟัง แล้วความเจื้อของคนเนี่ย มันนานาจิตตัง เฮาบ่สามารถตี้ก๋ำหนดกฎเกณฑ์ได้ว่าจะต้องทำอย่างนั้น จะต้องทำอย่างนี้ มันอยู่ตี้คน อยู่ตี้ความศรัทธาของคน อย่างเมื่อเจ๊าแต่เจ๊าเนี่ย ได้มีโอกาสดูข่าวนะ ข่าวเรื่องเล่าเจ๊านี้เนี่ย ก็ฮู้สึกว่า โอ้ บ่ใค่ม่วนใจ๋ เมื่อได้ฟังข่าวเนี่ย คือตี้ผ่านมาเนี่ย ปี้น้องต้านผู้ฟัง มีก๋านไถ่จีวิตโคกระบือ เสร็จแล้วเอาไปมอบถวายหื้อตางวัดนะ ก็มาหันข่าวแต่เจ๊าเนี่ย มันมีตึงดีตึงบ่ดีนะ ปี้น้องต้านผู้ฟัง มันดีก็คือมันได้จ้วยเหลือจีวิตสัตว์นะ สัตว์บางตั๋วเนี่ย มันมีจิตวิญญาณเนาะ หลายๆ ตั๋ว มันมีจิตวิญญาณ มันฮู้ว่าอะหยังเป๋นอะหยังนะ แม้แต่หมูอะ ปี้น้องต้านผู้ฟัง หมูนี่ต๋ามต๋ำนานเขาว่ามันตึงง่าวเสี้ยงอย่างเนาะ ก็ขนาดมันกวนขี้ดินน่ะ เป๋นไฮ่ๆ ภาษี เสร็จแล้วมันหิวมันเพลีย มันก็ไปนอนหลับแหละ นอนพักหลับงีบหลับไป หมาเนี่ย ปี้น้องต้านผู้ฟัง ไปโล่นลัด ไปโล่นเปื้อหื้อหันฮอยตี๋นของตั๋วเก่า ฮอยตี๋นหมูหายแซบอะ มีก็ฮอยตี๋นหมา เพราะหมูมันเมานอนหลับอะ วันนั้นเป๋นวันตี้เตวดาเปิ้นจะมาตรวจ ว่าหมูเยียะก๋านก่อวันนี้อะ เปิ้นสั่งหื้อมันทำเนาะ โอ้ มาผ่อมีก้าฮอยตี๋นหมา เหลียวผ่อหมูนอนหลับอยู่ปู๊น หมามันลวก มันก็มาเลียหน้าแหละ ล่นเข้าหาเตวดาองค์นั้น ว่าข้าเนี่ยเป๋นคนทำเนาะ หมูมันเยียะหยังนอนหลับอยู่ปู๊น แต๊ๆ หมูเปิ้นทำจ๋นปอแล้ว มันไปโล่นลัด โอ้ เตวดาองค์นั้นโขด หมูนี่หยังมาขี้คร้านแต๊ขี้คร้านว่า สั่งหื้อมาเยียะก๋าน มันนอนหลับ ป่อยหื้อหมาเยียะคนเดียว ตี๋นตั้งปากจ๋นหมูปากบืน เนี่ย เขาว่าหมูมันง่าว แต่มันมีจิตสำนึก ปี้น้องต้านผู้ฟังลองสังเกต เมื่อบ่กี่เดือนตี้ผ่านมาเนี่ย บ่กี่อาทิตย์หรือว่าบ่กี่เดือนน่ะ มีหมูตั๋วนึ่ง พยายามแหกกรงอะ แหกกรงขังมันอะ ตี้เปิ้นเอาขังไว้เป๋นกรง เป๋นกรงหลังรถบรรทุกอะ พอมันสามารถแหกกรงนั้นได้ มันกระโดดลงจากบนหลังคารถว่ะ ปี้น้องต้านผู้ฟัง บนรถบรรทุกว่ะ ลงสู่ถนน จ๋นแข้งปอฮ้าน เตียวบ่ได้จั้นเมิน มันได้จะกัดไม่ห้ามนะ เจ้าของรถหันใส่เข้ามาสังเวชว่า เอ๊ะ หมูตั๋วเนี้ย เฮาจะเอาไปโรงฆ่าแต๊ๆ หมูตึงหมู่ตึงมวลเนี่ย จะเอาเข้าโฮงฆ่าสัตว์ แต่มีหมูตั๋วเนี้ยกระโดดลงได้นะ แสดงว่ามันฮู้ว่าเปิ้นจะเอามันไปฆ่า โอ้ หมูตั๋วนี้เฮาบ่เอาไปฆ่าละ เฮาจะเลี้ยงเหีย แล้วปอดีมีคนหนุ่มคนนึ่งเป๋นคนใจ๋บุญมาหันเข้าใส่ ก็ขอซื้อเอาหมูตั๋วนั้น แล้วเอาไปมอบถวายวัด ปี้น้องต้านผู้ฟัง ก็ได้บุญไป เปิ้นฮ้องว่าไถ่ชีวิตโคกระบือ ควายก็เหมือนกั๋น ควายบางตั๋วนี่หลุดมาจากโฮงฆ่า ปี้น้องต้านผู้ฟังลองกึ๊ดผ่อเต๊อะ เปิ้นกังตี๋นมันนะ ตึงสี่เบื้อง มัดคอตวยแถมเนี่ย แต่มันจะพลาดเผลอไปอย่างใดบ่ฮู้ มันสามารถหลุดรอดออกมาได้ เป๋นน้ำต๋ายัวไปอะ ล่นไป บ่ฮู้ตางเหนือตางใต้ จ๋นว่าเปิ้นยับได้ว่า โอ้ ควายตั๋วเนี้ยมันหนีมาจากโฮงฆ่า ก็มีคนใจ๋บุญซื้อเอา ซื้อไถ่เอาจีวิตโคกระบือแล้วเอาไปถวายวัด แล้วแต่เจ๊าเนี่ยมาดูข่าว ปี้น้องต้านผู้ฟัง มีวัดแห่งนึ่ง ในบ้านในเมืองเฮาเนี่ย ตัง ดูน่าจะเป๋นตังหัวหินนะ ถ้าจ๋ำบ่ผิด ข่าวเมื่อเจ๊าวันเนี้ย มีคนอินดูสัตว์ อินดูงัวเนี่ย โดยเฉพาะเปิ้นฮู้เรื่องงัวแต่เจ๊านะ เป๋นร้อยๆ ตั๋วนะ ปี้น้องต้านผู้ฟัง เมื่อไถ่จีวิตโคกระบือมาแล้ว เอาไปถวายวัดอะ เอาไปถวายวัด วัดนั้นจะอยู่ตังหัวหินเนี่ย เป๋นวัดเขาอีกอะ วัดตี้อยู่บนดอยบนเขา ก็อย่างใดบ่วะ ได้ยินข่าวแต่เจ๊าเนี่ย เป๋น 100-200 ตั๋ว ปี้น้องต้านผู้ฟัง แล้วตางวัดเนี่ยบ่ใจ้เกษตรกรอะ พระสงฆ์องค์นั้นบ่ใจ้เกษตรอะ ปี้น้องต้านผู้ฟัง เปิ้นบ่ได้เยียะไฮ่ใส่สวนนะ พระตางรอบนอกชนบท โดยเฉพาะพระวัดป่าเนี่ย ปี้น้องต้านผู้ฟัง เขาจะไปกึ๊ดว่าเปิ้นมีสตางค์นะ บางผู้บางต้านไปจี้ไปปล้นพระเปิ้นนะ โดยเฉพาะพระเดินธุดงค์เนี่ย กึ๊ดว่าเปิ้นจะมีสตางค์ เปิ้นไปมีจะไหน อันเปิ้นไปสละตั๋วเก่าเข้าไปบวชหยัง สตางค์ตี้ปี้น้องศรัทธาตานมาเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นเรียกว่าของตาน มันบ่ใจ้อยู่เมิน มันเป๋นอาจ๋มนะ กำเดียวก็มีละ มัน แล้วก็พระวัดป่าวัดดอยเนี่ย มันบ่ใจ้มีคนตานนักหรอก ถ้าเปิ้นบ่ดังแต๊ๆ เนี่ย คนเฮานี่เห่อคนดัง ถ้าดังไหนเอาไปแล้ว โอ้ บ่แหมดีเข้าหาบ่ได้ เพราะเปิ้นดัง มีคนเข้าไปหานัก แต่คนไหนตี้บ่ดัง ทั้งๆ ตี้เปิ้นทำความดีปฏิบัติดีอะ เถระครูบาอาจ๋ารย์มีนัก ปี้น้องต้านผู้ฟัง ตี้เปิ้นทำความดีงาม ปฏิบัติตนเสมอต้นปลาย แต่เปิ้นบ่ดังบ่ได้ เปิ้นบ่อยากดัง ถ้าดังเข้าดังเข้ามันจั้งดังปาบ ลองสังเกตผ่อเต๊อะ เนี่ย วันนี้ก็มีคนเอาโคกระบือไปถวายนักขนาด เป๋นหลายร้อยตั๋ว ตี้เน้นๆ ปี๋ตี้ผ่านมานี่มีเป๋นร้อยตั๋ว งัวเป๋นร้อยๆ ปี้น้องต้านผู้ฟังลองกึ๊ดผ่อลอ มันจะกิ๋นหญ้าวันเต้าใดอะ ถ้าเอาแกบผสมกับฟาง หรือว่าเอาฟางผสมน้ำผสมเกลือหื้อมันกิ๋น มันจะใจ๊วันเต้าใด เป๋นร้อยๆ ตั๋วเนี่ย ซึ่งตางวัดก็บ่สามารถตี้ดูแลหื้ออาหารก๋านกิ๋น หื้อกับงัวนั้นเต๋มตี้ได้ น่าสังเวช ปี้น้องต้านผู้ฟัง งัวผอม มันบ่ได้กิ๋นดี บางตั๋วก็นอนลุกบ่ได้เลย เพราะมันมีก้าโครงกระดูก มีก้าโครงกระดูกนะ มันบ่ได้กิ๋นหยังอะ ล้มต๋ายกั๋นเป๋นจ๋ำนวนนัก จากเป๋นร้อยๆ นี่ เหลืองัวบ่กี่ตั๋ว ดูเหมือนว่าเหลือ 10 กว่าตั๋วนะ ปี้น้องต้านผู้ฟัง อันนี้เป๋นสิ่งตี้เป๋นอุทาหรณ์ตี้เอามาเล่าหื้อฟังว่าก๋านตี้จะจ้วยเหลือหยังเนี่ย ต้องพิจารณา เถิงตี้เฮาจะเอาเปิ้นไป เหมือนกับเฮาเอาแมว เอาหยังไปป่อยต๋ามวัดเนี่ย เอาหมาเอาแมวไปป่อยอะ อย่างหมาเนี่ย ปี้น้องต้านผู้ฟัง หมาเนี่ย เต้าตี้มาสังเกตดูเนี่ย ตี้บ้านนี่ก็มีนะ ถ้าหมามันอยู่กับคน มันได้กิ๋นดี เพราะคนเอาใจ๋มันกู้อย่างอะนะ ซื้ออาหารอย่างดี เวลาหนาวเนี่ย เอาเสื้อมานุ่งหื้อหมาอะ ซื้อเสื้อมานุ่ง แล้วเอาอยู่ตวย เอาอยู่ตวย เอาหมาเป๋นลูก เอาหมาเป๋นเปื้อน เอาหมาเป๋นกู้ ว่าอั้นเต๊อะ เมื่อมันอยู่ตวยคนเนี่ย ปี้น้องต้านผู้ฟัง มันได้กิ๋นกับคน อย่างคนเอาใจ๋มันกู้อย่าง เถิงเวลาก็เอามาหื้อมันกิ๋น ถ้าเฮาเอามันไปป่อย ปี้น้องต้านผู้ฟัง มันบ่สามารถตี้จ้วยเหลือตั๋วเก่ามันได้นะ มันบ่สามารถตี้จ้วยเหลือตั๋วเก่ามันได้ เมื่อมันจ้วยเหลือตั๋วเก่าบ่ได้ มันก็ไปอดไปกั้นไปอยาก ปี้น้องต้านผู้ฟังเนี่ย ต้องพิจารณาเถิงสิ่งนี้ เหมือนกับคนเอาป๋าไปป่อย นะ แล้วป๋าตั๋วนั้นน่ะ ปี้น้องต้านผู้ฟัง มันเป๋นป๋าเลี้ยงอะนะ มันเกยกิ๋นกับคนนะ เฮาเอาไปป่อยมันบ่ฮู้ตี้ไปไหนอะ พอมันหันอะอย่างน้อยมันก็งอมเข้างวบอะ ด้วยความใค่อยากความหิวกระหายของมันน่ะ นะ ก้าเป๋นป๋ามันก็ตุ๊กอยู่หั้นละ เออ บ่หลับต๋าคืนฮุ่ง ป๋านี่มันมืนต๋าคืนฮุ่งนะ ปี้น้องต้านผู้ฟัง มันบ่ใจ้มีเยื่อปิดแก่นต๋ามันลูก พอเอาไปป่อยปุ๊บมันไปกิ๋นเบ็ดเหีย เฮาจะต้องดูเถิงสถานตี้ว่า โอ้ ตรงเนี้ยมันอุดมสมบูรณ์เนาะ ใผมาเบียดเบียนมัน เฮาป่อยแล้วเฮาก็ได้บุญ แต่บางสิ่งบางอย่างถ้าเฮาทำไปแล้วกลับบ่ได้บุญก็มีนะ ปี้น้องต้านผู้ฟัง อันนี้เป๋นเรื่องเอามาเล่าหื้อฟัง เป๋นข้อคิดไง ต๋ามตี้ได้ฟังข่าวจากประสบการณ์อะหยังตังหลายเนี่ย อันนี้ก็มาเล่าหื้อฟังว่าเฮาจะทำอะหยังเนี่ยต้องพิจารณาหื้อถ่องแท้ ต้องกึ๊ดว่ามันจะไปอยู่ไปกิ๋นอย่างใด สมมุติว่าเฮาโผดผายไถ่จีวิตสัตว์มาเนี่ย เฮาจะต้องดูแลมันไปจ๋นเถิงตี้สุดแหละ ปี้น้องต้านผู้ฟัง จ๋นมันต๋าย เพราะอันบุญนี่มันตึงมี มันตึงได้ อันนี้เป๋นสิ่งตี้นำมาฝากปี้น้องต้านผู้ฟัง เมื่อเฮาตั้งใจ๋ทำก็ทำมันจ๋นสุดยอด เหมือนเฮาขึ้นต้นไม้เนี่ย ขึ้นหื้อมันสุดยอด เฮาจะเยียะหยังก็เยียะแต๊ๆ ปี้น้องต้านผู้ฟัง หื้อมันหันนะ อันนี้จากประสบการณ์ของตนเอง ถ้าเฮาเยียะหยัง เฮาบ่ได้ตั้งใจ๋ทำเนี่ย ปี้น้องต้านผู้ฟัง ทำไปอย่างนั้นน่ะ มันกับหลายผู้หลายต้าน เฮาโอ้เถิงตางล้านนาเนี่ย เปิ้นมักจะมีพิธี ทำพิธีนึ่งก็คือในวันทำบุญขึ้นบ้านใหม่เนี่ย บางคนเปิ้นกึ๊ดว่า เออ เฮาแป๋งบ้านใหม่ก็แล้วละ เฮาก็จะได้ขึ้นอยู่ละ เฮาได้อยู่ดีกิ๋นดีละ แต่ว่าเจ้าตี้เจ้าตางอะ ยังอยู่ขี้ฝุ่นขี้ดินอยู่เนี่ย บางคนกึ๊ดอย่างนี้นะ ปี้น้องต้านผู้ฟัง เออ ในวันตี้เฮาจะทำบุญขึ้นบ้านใหม่ หรือบ้านเฮาดีแล้ว แต่เจ้าตี้เจ้าตางมีตี้อยู่อาศัย เฮาสมควรดีแป๋งหื้อเปิ้น อันเนี้ยเป๋นความเจื้อของคนตางล้านนาเฮา แต่มันมีผลนะ ปี้น้องต้านผู้ฟัง กับความเจื้อในสิ่งเหล่านี้ มันมีผล ถ้าเฮามีความเจื้อความศรัทธาด้วยใจ๋ของเฮา ทำหื้อหลายๆ คนประสบความสำเร็จในก๋านบริหารกิจก๋ารงาน ทำอะหยังก็ดีขึ้นเนี่ย เพราะว่าได้แป๋งศาลเจ้าตี้ แป๋งศาลพระภูมิไว้กับบ้านกับจอง เมื่อเปิ้นได้อยู่ดีมีสุข เหมือนกับตั๋วเฮาเนี่ยได้อยู่ดีมีสุข เฮาก็เผื่อแผ่ลูกเต้าเหล่าหลาน เมื่อเจ้าตี้เจ้าตางได้อยู่ดีมีสุข อิ่มหนำสำราญเนาะ มีประสาทราชสว่างอยู่อาศัย เปิ้นก็หื้อโจคหื้อลาภเฮา อันนี้เป๋นเรื่องความเจื้อของคนตางบ้านเฮา เพราะฉะนั้นถ้าเฮามีความเจื้ออันใดก็หื้อเจื้อแต๊ๆ บ่ใจ้เยียะไปที เยียะไปต๋ามเปิ้น บางคนเนี่ยมาหาเฮาถามว่าจะเยียะหยัง ก็หันเปิ้นมีกั๋นก็ใค่เยียะนะเนี่ย เออ ถ้าเฮาเยียะแล้วเฮาบ่มีเวลาปฏิบัติ เฮาบ่ได้ปฏิบัติเปิ้น อย่าไปทำ อย่าไปทำ อันนี้ก็เอามาฝากบ่ดายเน่อ ปี้น้องต้านผู้ฟัง เอามาฝาก บ่ใจ้ว่ามาบอก มาห้าม มาสอนนะ อันนี้ก็เป๋นเรื่องความเจื้อของคนเฮา แต่ตางเหนือล้านนาเฮาเนี่ย ปี้น้องต้านฟัง เฮามีความเจื้อต๋ามปู่ย่าต๋ายายเปิ้นปฏิบัติอย่างใด จ๋นสืบทอดมาเถิงเฮา เฮาก็มีความเจื้ออย่างอั้น เพราะเปิ้นปฏิบัติสืบต๋ามกั๋นมา เปิ้นอยู่ดีมีสุขกั๋น ความสุขตี้เปิ้นมีเผื่อแผ่มาเถิงเฮาตี้เป๋นลูกเป๋นหลานเป๋นเหลนเนี่ย บางผู้บางต้านได้สืบสมบัติ ได้สืบอันนั้นอันนี้อะ ของป้อแม่ ของบรรพบุรุษ ทำหื้อเฮาได้อยู่ดีกิ๋นดีได้ อันเนี้ยด้วยความเจื้อของหมู่เฮาตังหลาย เพราะฉะนั้นเตรียมอู้ฟังในอู้ว่า ถ้าเฮาจะเจื้ออะหยังหื้อเจื้อแต๊ๆ ถ้าจะเยียะอะหยังก็หื้อเยียะแต๊ๆ นะ ถ้าเยียะบ่แต๊เนี่ยบ่ถ้าเยียะ ถ้าเฮาจะเจื้ออะหยัง แต่ว่าเฮาเจื้อบ่แต๊ก็บ่ถ้าเจื้อนะ เพราะมันบ่มีผลหยัง เหมือนกับคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮากึ๊ดและทำ ก็กึ๊ดเต๊อะ ถ้ากึ๊ดแล้วบ่ทำ อย่าไปเยียะ อย่าไปกึ๊ดเสียเวลา แล้วอันไหนตี้มันบ่ใจ้เรื่องของเฮา ก็อย่าไปเอามากึ๊ด อย่าเอามาใส่สมอง กำตี้มันบ่เหมาะสม กำตี้มันบ่ดี ตี้ อะหยังตังหลายเหล่าเนี้ยตี้เฮาได้ยินมา จะไปเอาไปอู้ต่อ เปิ้นฮ้องว่ากำเข้าหู จะไปถูออกปาก บางทีมันแต๊ฮู้บ่แต๊ฮู้บ่ฮู้ แล้วบ่าเดี่ยวเนี้ย ปี้น้องต้านผู้ฟัง กฎหมายมันเปลี่ยน ก๋านอู้เสียดสี เล่าขวัญคน นินทาคน ดูถูกคน นอกจากจะโดนบาปโดนกรรม บาปบุญคุณโต้ษมันมีหรอก ถ้าคนตี้ถูกก่อกรรมกระทำสิ่งบ่ดีหื้อ เป๋นต้นว่าเอาเปิ้นไปเล่าไปอู้ เอาไปนินทา อะหยังหยังก็ดี เป๋นก๋านล่วงละเมิดสิทธิ์ของเปิ้น ถ้ามีพยานหลักฐานเปิ้นไปแจ้ง ก๋านว่าหื้อกั๋นเนี่ย ปี้น้องต้านผู้ฟัง ในยุคปัจจุบัน นอกจากจะผิดศีลผิดธรรมแล้ว ผิดกฎหมายด้วยนะ ผิดกฎหมาย อันนี้ก็นำมาฝากเนอะ ปี้น้องต้านผู้ฟัง จิตใจ๋คนมนุษย์ยากสุดหยั่งเถิง บางทีเฮาผ่อตังนอก ซึ่งตึงแต่ตังในใจ๋เปิ้นเป๋นคนดีนะ บางทีเฮาผ่อตังนอกบ่ค่อยดี กำอู้กำจ๋า อู้ย อู้ตึงม่วน แต่ในใจ๋เปิ้นดีอะ ปี้น้องต้านผู้ฟัง บางทีอู้ม่วน ม่วนขนาดนั้น โอ้ย เจ้าป้อนายแม่เนาะ มีหั้นหมด แต่ในใจ๋บ่ดี อันเนี้ย ปี้น้องต้านผู้ฟัง คนโบราณแต่ก่อนเปิ้นบอกว่า ผ่อคน จะไปผ่อแต่ตังนอก จะไปผ่อคนก้าตังนอก หื้อพิจารณาเถิงตางด้านจิตใจ๋เปิ้นตวย เพราะฉะนั้น ถ้าเฮาใค่ฮู้จักใผ เฮาจะคลุกคลีกับใผเนี่ย เฮาต้องดูเปิ้นก่อนนะ ต้องดูเปิ้น ถ้าเฮาเข้าใก้ใผเนี่ย เฮาไปหาใผ เฮาจะฮู้เถิงตางด้านจิตใจ๋และอุปนิสัยว่าเปิ้น เออ เปิ้นมีนิสัยอย่างอี้ เปิ้นมีอุปนิสัยอย่างอี้โล เฮาจะได้ฮู้ละนะ ถ้าเฮาหันว่ามันดีก็เข้าไปใก้ ถ้าเฮาหันว่ามันบ่ดีก็หื้อถอยออกมานะ คนเฮาเนี่ยมันจะอาสาอาศัยนะ ปี้น้องต้านผู้ฟัง เหมือนกับคนตี้เปิ้นแต่งงานกั๋นเนี่ย บางทีเมื่ออดีตจาติเปิ้นเป๋นผัวเป๋นเมียกั๋นมา บางทีก็บ่ใจ้ผัวใจ้เมีย เพราะว่ายุคปัจจุบันเนี่ยมันเป๋นไปต๋ามกาลสมัย เกิดมาในจาตินี้เปิ้นได้ปบได้ปะกั๋นเนี่ย เปิ้นได้จ้วยเหลือกั๋นเนี่ย ปี้น้องต้านผู้ฟัง มันก็เลยเกิดความฮักนะ ทำหื้อได้เป๋นผัวเป๋นเมีย อย่างอี้ก็มี เพราะฉะนั้นก๋านตี้เฮาจะมองคนเนี่ย เฮาจะไปมองแต่ตังนอก ก๋านฟังเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะฟังก้ากำอู้ เฮาต้องดูเถิงก๋านปฏิบัติ คนเฮามันจะอู้อย่างใดก็ได้นะ ใผตี้ปะเฮาก๋างตาง วันนี้กิ๋นข้าวกับหยัง เฮาอาจจะว่า โอ้ กิ๋นจิ้นลาบแก๋งอ่อม แก๋งฮังเลว่ะ ไส้อั่วว่ะ ไก่ย่างว่ะ เฮาว่าได้โลด ปี้น้องต้านผู้ฟัง แต่จริงแต่เจ๊าเนี่ย เฮากิ๋นข้าวกับจอผักกาด ใผบ่ใจ้ฮู้โลด ใผบ่ได้มาต๋ามไฟส่องเต๊า เพราะฉะนั้นกำอู้ของคนเฮาเนี่ยสำคัญ ปี้น้องต้านผู้ฟัง สิ่งตี้นำมาอู้อย่างอี้บ่อยๆ เนี่ย เพราะว่าคนเฮาอยู่ในสังคมเดียวกั๋น ยิ่งในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง คนมันนัก คนมันนักขึ้นเพิ่มขึ้นมาหลายเต้าตั๋วนะ เพราะฉะนั้นเฮาจะต้องมีความจริงใจ๋ต่อกั๋น ซึ่งกั๋นและกั๋น นอกจากมีความจริงใจ๋แล้ว จะต้องมีสัจจะ ปี้น้องต้านผู้ฟัง จะต้องมีสัจจะ คืออู้กำไหนกำนั้นนะ อู้กำไหนกำนั้น บ่จุ บ่โกหก บ่หลอก บ่ลวง บ่อู้กำถ่อย ก็คือกำตี้มันบ่ดี จะไปละเมิด จะไปว่าหื้อเปิ้น จะไปมองก้าความผิดของคนอื่น ต้องผ่อตั๋วเก่านะ ต้องผ่อตั๋วเอง ตั๋วเองดีหรือยัง เถิงว่าไปวิเคราะห์วิจารณ์คนอื่น บางทีบางต้านเนี่ย ปี้น้องต้านผู้ฟังหันเปิ้นเยียะอันนั้นอันนี้ หลายๆ คนเปิ้นก็ชอบ โอ้ มันดีแต๊ เฮายังทำอย่างมันบ่ได้ บางคนนี่ตั๋วเองบ่เยียะหยังสักอย่าง แม้กระทั่งทำอันนั้นอันนี้ตั๋วเองยังทำบ่ได้ แต่ไปว่าหื้อเปิ้น บ่ซ้อมง่อนตั๋วเก่า หลายๆ คน ปี้น้องต้านผู้ฟัง เต้าตี้ได้ประสบมานี่นะ หรือว่ามีคนมาอู้หื้อฟัง เปิ้นเยียะอะหยังก็ว่าเปิ้นได้กิ๋นน่ะ เออ มันต้องได้กิ๋นกั๋น ถ้ามันบ่ได้กิ๋นมันไปเยียะจาใดอ่ะ เออ อันนี้เปิ้นฮ้องควายสันหลังหวะ แสดงว่ามันเยียะหยังมามันต้องได้กิ๋นหมด อันมันว่าหื้อเปิ้น เพราะฉะนั้นครูบาอาจ๋ารย์เปิ้นก็เลยบอกว่า บ่ดีว่าหยังหื้อใผนะ บ่ดีว่าหยังหื้อใผ ถ้าใผว่าหยังหื้อใผ เฮาได้ยินเนี่ย ดักเหีย ดักเหีย มันจะแต๊ฮู้บ่แต๊ฮู้ ต้องพิจารณาเอาคนเดียว เหมือนกับกำอู้กำกำนึ่งตี้เปิ้นว่าไว้ เปิ้นว่า ถ้าเฮาจะดูจะคบใผ เฮาจะคลุกคลีสมาคมกับใผเนี่ย เฮาต้องมองเถิงจิตเถิงใจ๋เปิ้นว่ามันเป๋นคนอย่างใด อุปนิสัยไปกั๋นได้ก่อ อย่างผัวอย่างเมียเนี่ยก่ะ ปี้น้องต้านผู้ฟัง อย่างผัวอย่างเมียนะ คนสมัยก่อนเนี่ย เปิ้นจะเอากั๋นเป๋นผัวเป๋นเมีย เปิ้นผ่อกั๋นไป 2-3 ปี๋ปู้นนะ ผ่อกั๋นบ่ปอเตื้อนะ ยังไปสืบว่ามันเป๋นลูกใผ ตระกูลมูลเหง้าใด เออ ผ่อไปเถิงป้อเว้ยแม่เว้ย ป้อแม่มันเป๋นคนมีอุปนิสัยอย่างใด ฐานะอย่างใดอะ นะ มีอยู่ครั้งนึ่งป้อหลวงเกยไป ถ้าจ๋ำบ่ผิดเกยไปตางเนี่ย ตางแถวๆ สันป่าตองเนี่ย เข้าไปในแพะในป่าบ้านอะหยังจ๋ำบ่ได้ มีคนคนนึ่งตี้เกยเคารพนับถือกั๋น เปิ้นอยู่บนดอยปู้น ฮิมดอยปู้น เปิ้นบอกว่า โอ้ ตางบ้านเฮาเนี่ย บ้านใหญ่เหมือนกั๋นหมด เพราะว่าไม้เฮาก็มีต๋ามฮิมบ้านนี่ละ เปิ้นอยู่ในป่าเนาะ อะหยังก็มีต๋ามเนี่ย อุดมสมบูรณ์หมด ผ่อเต๊อะ หมู่ตี้ขี้คร้านนะ อยู่ตูบตะคอบตะแคบ อันนั้นเปิ้นฮ้องว่าเขาขี้คร้านเนาะ คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันมีหลายลักษณะ เพราะฉะนั้นก็จะต้องนำเอาสิ่งตี้เฮาฮู้เฮาหันเนี่ยมาเปรียบเทียบ แล้วมาเป๋นตั๋วอย่าง อันนี้ก็มาเล่ามาอู้ฟังบ่ดายเนาะ ปี้น้องต้านผู้ฟัง วันนี้เฮาจะอยู่ตวยกั๋นเถิงบ่าย 3 โมง เป๋นรอบแรก แล้วก็ 5 โมงเถิง 6 โมง ตี้จริงเวลาก็มีจ๋ำกัดนะ ปี้น้องต้านผู้ฟัง ป้อหลวงต้องเตรียมเครื่องครัวอย่างต่างๆ จะไปทำพิธีบวงสรวง ตี้กล่าวมาแล้วนั้นน่ะ มันเป๋นของหนักตี้ต้องได้ทำ หลายๆ อย่างต้องทำจากมือเฮา ถ้าบ่ได้ทำจากมือเฮา เฮาบ่ม่วน ทำอันใดถ้ามันค้างคาไว้เนี่ย มันก็บ่ม่วนนำละ แม้กระทั่งนอนก็บ่หลับบ่เหมาะเนี่ย อันนี้ก็เป๋นเรื่องตี้เอามาอู้เล่าสู่กั๋นฟังเนาะ ปี้น้องต้านผู้ฟัง รายก๋านตี้ปี้น้องต้านผู้ฟังฟังอยู่ขณะนี้ เป๋นรายก๋านของจาวบ้าน จาวบ้านแต๊ๆ บ่ใจ้นักจัดรายก๋านอาชีพ คนตี้เปิ้นจัดรายก๋านอาชีพเนี่ย เปิ้นต้องอู้เหมือนจาวบ้านโล ปี้น้องต้านผู้ฟังลองสังเกตฟังก็ได้ เปิ้นจะอู้แป๊บเดียวแป๊บเดียว เปิ้นก็เปิดเพลงพ่อง อันนั้นอันนี้พ่อง บางผู้บางต้านเปิดเพลงตวยอู้ตวยเนาะ ฟังเพลงไปตวยอู้ตวย หรือบ่อั้นก็เปิดเพลงให้ฟังหน้อย แล้วก็อู้ไปตวย ก็เดี๋ยวก็ลวด ปิดเพลงนั้นเหีย เอาเพลงอื่นทับมา แต่ของป้อหลวงนี่มีหลายคนขอฟังเพลง เปิดบ่จ้าง ขอฮ้องเพลง เฮาก็ซ้ำฮ้องบ่จ้างแถมเนี่ย ก็เลยอู้ไปอย่างเงี้ย บางผู้บางต้านโทรมาหาว่าป้อหลวงยังบ่อู้อย่างอั้นอย่างอี้ เปิดเพลงมวยตวย อย่างแห่ตวยก็อู้สะเลาะเบาะแว้งนี่ อู้บ่จ้าง ปี้น้องต้านผู้ฟัง อู้สะเลาะเบาะแว้งกำบ่แต๊นี่ อู้บ่ใค่จ้าง นอกจากว่าปี้น้องต้านผู้ฟังเขียนมาหื้อก็อ่านไปต๋ามนั้น จะหื้อเฮาไปเป๋นคนสะเลาะเบาะแว้ง เฮาเป๋นบ่ได้ ปี้น้องต้านผู้ฟัง เป๋นอย่างนั้นบ่ได้ โอ้ย สมัยแต่ก่อนมีคนมาขอเล่นลิเกตวยเหมือนกั๋น เขาเล่นบ่จ้าง เตียวออกไปก็ตึงอายเปิ้นละ แต่ว่าเฮาชอบไปดู ปี้น้องต้านผู้ฟังใค่หันเมืองหยังบ้านหยัง ตี้ไหนตี้ไหนเนี่ย ไปผ่อโฮงลิเก มีหมด เมืองปาราณสี เมืองอันนั้นเมืองอันนี้ เปิ้นเล่นนิยายธรรมเนาะ นะ ธรรมะอันเป๋นกำสั่งสอนองค์สัมมาสัมพุทธเจ้าเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นสิ่งตี้คนเฮาตังหลายเนี่ยจะต้องนำปฏิบัติ เป๋นจาใดเฮาเถิงจะต้องนำปฏิบัติ ปี้น้องต้านผู้ฟัง ถ้าสังคมไหนชุมชนใดบ่มีธรรมะเนี่ย ไร้ศีลไร้ธรรมเนี่ย ปี้น้องต้านผู้ฟัง สังคมนั้น ชุมชนนั้นพัฒนาบ่ขึ้น พัฒนาบ่ขึ้น ธรรมะอันเป๋นกำสั่งสอนของพระพุทธองค์ หรือองค์สัมมาสัมพุทธเจ้าเนี่ย ทำหื้อคนฮักกั๋น ทำหื้อเกิดความสมัครสมานสามัคคี ทำหื้อคนเป๋นคนดีว่าอั้นเต๊อะ ทั่วโลกเปิ้นสรรเสริญยกย่องว่าองค์สัมมาสัมพุทธเจ้านั้นเป๋นครูเอกของโลกนะ เอกของโลก ตี้สามารถตรัสรู้ฮู้ดีฮู้บ่ดี และอู้หยังออกมากำใดนะ ถ้าใผนำปฏิบัติได้นะ จะเป๋นผู้ตี้มีความประเสริฐ ไปตี้ไหนเปิ้นก็ชอบ ไปตี้ไหนลูกหลานก็ฮักนะ คนได้ปบได้ปะได้อู้ได้จ๋าตวยก็ม่วนอกม่วนใจ๋ แล้วแถมสิ่งนึ่ง ปี้น้องต้านผู้ฟัง สิ่งตี้เฮาจะละลืมบ่ได้ ละเลยบ่ได้ตวย ก็คือ บาปบุญคุณและโต้ษ ใผทำอย่างใดได้อย่างนั้น ถ้าเฮาเป๋นลูก เฮาก็ควรมีความกตัญญูกตเวทิตาคุณต่อป้อต่อแม่ ต่อบรรพบุรุษ ต่อปู่ย่าตายาย ต่อทุกคนตี้มีความดีกับเฮา ตี้หื้อก๋านอนุเคราะห์จ้วยเหลือ บ่ว่ากำอู้กำจ๋า บ่ว่าก๋านสอนก๋านสั่งอย่างสะป๊ะสะเป๊ด ก็ถือว่าเป๋นผู้มีคุณ เฮาจะต้องสนองคุณเปิ้นต๋ามก๋ำลัง ต๋ามสติปัญญาของเฮา เฮาจะต้องบ่รังเกียจเบียดสันคนนั้นคนนี้ บ่ดูถูก บ่ดูแควนใผ ทำตนเองไปต๋ามหน้าตี้ เป๋นลูกตี้ดีของป้อของแม่ วันหน้าวันต๋าถ้าเฮามีลูกมีเต้า ลูกเต้าเฮาก็จะเป๋นอย่างนั้น ปี้น้องต้านผู้ฟัง เป๋นอย่างตี้อู้เนี่ย แต่ถ้าเฮาบ่ดีต่อป้อต่อแม่เนี่ย ปี้น้องต้านผู้ฟัง วันหน้าวันต๋าลูกเต้าเหล่าหลานเฮาเกิดมา มันก็จะบ่ดีต่อเฮาแหละ อันใผไปว่าบาปบุญคุณและโต้ษมันมีเป๋นเงาติดต๋ามตน อันนี้ก็เอามาฝากเน่อ ผู้ฟังบ่ดาย บ่ใจ้มาสอน กำค่าวของคนคนนึ่งตี้เปิ้นตั้งใจ๋เขียนส่งมาหื้อ แต่ว่าเจ้าของเปิ้นถ้าจะมีละ ถ้าจะ มอ เปิ้นฮ้องหยัง กำโบราณแต่ก่อน คนเฒ่าเปิ้นว่ามรณะ มรณะคือต๋าย มรณะคือต๋าย เปิ้นอาจจะต๋ายไปละ กำค่าวกำเนี้ยมันเป๋นคติสอนใจ๋ได้ดีขนาด เปิ้นจะบอกว่าอันใดบ่ฮู้เหลียวอู้จ๋าถาม คนเฮาจะงามเพราะก๋านแต่งย้อง อยู่ต๋ามธรรมน้อมนำถูกต้อง อันเป๋นแนวกองจีวิต ก๋ายวาจ๋าใจ๋ต้องได้พินิจ เมื่อผิดพลาดหื้ออภัย ม่อนจักกล่าวไว้หื้อเก็บใส่ใจ๋ อย่าได้เดือดนั้นป๊นสามสี่บ้าน เปิ้นจักเล่าสู อันนี้ขอห้าม อย่าทรมานสัตว์น้อย อย่าได้ข้ามขาราวีต่ำก้อย แก่คนผู้ด้อยปัญญา อย่าได้อวดฮู้ขี้อู้มุสา จะไปสูบกัญชา จะไปปากั๋นกิ๋นก้าเหล้า หื้อยำเกรงคนแก่คนเฒ่า อย่าไปหูเบาง่ายล้ำ อย่าจุเขาเอาจ๋นซอกซ้ำ อย่าเล่นดาบกล้าคมบาง อย่าจ้วยคนฮ้าย อย่าย้ายผีสาง เยี่ยวใส่หนตางบ่ดีเน่อเจ้า อย่านั่งทับคนเน่อต๋นลูกเต้า คนแก่คนเฒ่าสอนไว้ แกว่งตี๋นหาน้ำ ขอห้ามแต๊ไท้ จะไปทวงหนี้ก๋างคน อย่าไปถากไม้เข้าหามือต๋น อย่าฉลาดแก๋มโกง อย่าหลงเมียน้อย อย่าทำผิดกฎหมาย ตั๋วนายจักโศกเศร้าสร้อย อย่าป่อยข่าวลือเน่อเจ้า อย่าสอนจระเข้ว่ายน้ำ อย่าก้ำต้นกล้วยยามลม ฟังกำป้อแม่ไว้ อย่าได้ตึดถม ตางเก่าฮ่อมเดิม ห้ามเยียะเน่อนาย ห้ามเยียะเน่อเจ้า อย่าผ่อหน้าโจ๋ร อย่าสนคนบ้า อย่าถ่มน้ำลายขึ้นฟ้า อย่าเปิ้งคนผาญ สานกุยป้อก๊า อย่าต๊าขี้เหล้าเมายา ข้าจักบอกจี้ อย่าย้ายคันนา อย่าด่าตุ๊เจ้า อย่าเล่าขวัญปู๋จาน อย่าพาลคนเฒ่าจะ เปิ้นห้ามบ่หื้อเมาแม่มารในต๊อง อย่าไปจกฮูจมปลวก บวกร้อง ปี้น้องเจ้าจักกังวล อย่าเป๋นคนไร้จื้อ อย่าซื้อของโจ๋ร อย่าติดสินบน อย่าอมของฝาก จั้งตุ๊กข์ใจ๋ จักโศกเศร้าไปลูน อย่าไปแยงเงาบ่อน้ำ อย่าใก้หมาดุ อย่าจุหื้อเปิ้นจ้ำ อย่าล่วงล้ำข้ามเขตดินแดน จะไปจิฮังต่อ อย่าไปล่อฮังแตน อย่าด่าลูกแฮงเวลากิ๋นข้าว อย่าจุต๋นบุญไปลูนจักเศร้า อย่าตี๋ก๋องเคียงแข่งฟ้า อย่าขี่ม้าแข่งตะวัน เน่อนายลูกเต้า อันนี้เป๋นกำสอนโตยปี้น้องต้านผู้ฟัง เหมือนกับกำแรกตี้เปิ้นว่า อันใดบ่ฮู้ หื้อเหลียวฮู้จะถามก็หื้อถามคนนั้นคนนี้ ศึกษากับต้านผู้ฮู้ ว่าอันนั้นมันเป๋นจาใด อันนี้มันเป๋นจาใดอะ ปี้น้องต้านผู้ฟังนะ คนเฮาจะงามเนี่ย เพราะก๋านแต่งย้อง เพราะก๋านแต่งย้อง เหมือนกับว่า ไก่งามเพราะขน คนงามเพราะแต่ง ถ้าเฮาบ่แต่งบ่ย้อง บ่ปฏิบัติตั๋วเก่าผ่อ โอ้ มันเป๋นลายผ่อหญ้าเนี่ย ขี้มูก ไหว้แก้มเหีย หื้ออยู่ต๋ามกองธรรมนะ ก็หื้อปฏิบัติต๋นน่ะ ปี้น้องต้านผู้ฟัง หื้อถูกต้องต๋ามกองธรรม อันไหนตี้ว่ามันบ่ดีน่ะ จะไปเยียะ แล้วก็แนะนำคนอื่นตวย ว่าบ่ดีเยียะ บ่ดีทำ เฮาจะต้องฮักกั๋นไว้ เกิดมาเป๋นคนทั้งทีเนี่ย ต้องทำดีหื้อได้นะ เพราะต๋ายไปมันทำบ่ได้ละ ก๋านจะเกิดมาเป๋นคนนี่บ่ใจ้ง่ายๆ เน่อ ปี้น้องต้านผู้ฟัง เหมือนคนเฒ่าคนแก่ผู้หลักผู้ใหญ่ ต้านผู้ฮู้เปิ้นอู้ฟังเนี่ย บ่ให้บ่ดีมันจะได้เกิดมานะ เพราะฉะนั้นในตี้เฮาเกิดมาเป๋นคนเนี่ย ปี้น้องต้านผู้ฟัง สิ่งไหนตี้บ่ดีเฮาควรทำ เพื่อมันจะเป๋นบุญนะ ไปเชื่อมกับบุญเก่า บางคนบุญบ่ทำเนี่ย เปิ้นเยียะหยังมันก็บ่เยียะ เปิ้นไปไหนมันก็บ่ไป เปิ้นจวนไปวัดก็ว่าบ่ว่าง หนุ่มก๋ำนำน้อยอยู่ อยู่กับละอ่อนพ่องอะหยังพ่องว่าไปหมด แล้วเวลาหันคนอื่นเปิ้นทำว่าหื้อเปิ้น บ่กึ๊ดเถิงสิ่งตี้ดีๆ บ่กึ๊ดตี้จะเป๋นคนดีของลูกของหลาน สังคมชุมชนยังอยู่ไก๋ตั๋วเฮานะ ยังอยู่ไก๋ตั๋วต้าน อยู่ไก๋ครอบครัวของต้าน อู้เถิงสังคมมันเป๋นภาพวงกว้าง เฮาจะทำตั๋วเก่าเนี่ยหื้อเป๋นตั๋วอย่างแก่คนในครอบครัวครัวเฮือนน่ะ บ่ได้กา ในขณะตี้เฮาเกิดเป๋นคนนี่ ครูบาอาจ๋ารย์คนเฒ่าคนแก่เปิ้นกล่าวไว้ว่าจะเยียะหยังก็เยียะเหีย จะทำหยังก็ทำเหีย ในสิ่งตี้ดีๆ เพื่อหื้อเป๋นตั๋วอย่างแก่คนในครอบครัวครัวเฮือน นอกจากนี้ยังเป๋นตั๋วอย่างแก่คนในสังคมชุมชนนั้นๆ โตยนะ เยียะเหีย ทำเหีย เมื่อใจ๋ยังฮู้ดังสาบนี้ ถ้าต๋ายไปมันเยียะหยังบ่ได้แล้ว โลกมนุษย์ของเฮานี่แม้แต่เทวบุตรเทวดาเนี่ย ปี้น้องต้านผู้ฟัง ต๋ามต๋ำนานเปิ้นกล่าว เปิ้นอธิษฐานขอมาเกิดเป๋นมนุษย์ เกิดเป๋นคนนะ ปี้น้องต้านผู้ฟัง เพราะคนเฮาเนี่ยมันเยียะได้กู้อย่าง จะไปไหนก็ได้ นึกอะหยังได้อันนั้น เอ๊ะ กูใค่ไปกาดตากเวียนสักกำ กำเดียวไปมันก็ได้ไปเถิงปู๊นละ ใค่อยากหยังก็ซื้อมากิ๋นนะ เฮาอู้เถิงสรรพสิ่งตังหลายในโลกเนี่ย มันเยียะได้อย่างคนเฮาอะ มันเยียะบ่ได้ เพราะฉะนั้นจะต้องพินิจนะ อะหยังก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง มันบ่ใจ้มีดีด้านเดียว ความผิดพลาดย่อมเกิดขึ้นกับคน เฮาจะต้องหื้ออภัยซึ่งกั๋นและกั๋น เหมือนกำค่าวตี้เปิ้นว่าเนี่ย ม่อนจักกล่าวไว้ หื้อเก็บใส่ใจ๋ จะได้เนิดนั้นป้นสามสี่บ้าน จะไปเดือดผิดเถียงกั๋นป้นไปเป๋นสามสี่บ้าน ในยุคปัจจุบันเนี่ย เป๋นยุคตี้คนจะต้องดิ้นรนทำมาหากิ๋น เหมือนกับนกกับหนูเนี่ย ในสมัยแต่ก่อนเนี่ย นั่งอู้กับคนเฒ่าคนแก่ ปี้น้องต้านฟัง เปิ้นว่า โอ้ ผ่อไปเต๊อะ ในวันตังหน้าเนี่ย สูตังหลาย จะต้องออกทำมาหากิ๋นเหมือนกับนกกับหนู แจ้งมาก็ไปละ ค่ำมาก็มา เฮายังฮู้เถียงเปิ้นว่า มันจะเป๋นไปได้วะ ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตี้อู้มาเนี่ยมีแต๊ อันนี้ก็มาอู้หื้อฟังบ่ได้นะ บ่ได้สอนใผ ขณะนี้ก็ ปี้น้องต้านผู้ฟังก็ฟังไปตวยเนาะ พิจารณาไปตวยเต๊อะ ก็จะเปิดเทปกั๋นหื้อฟังสักกำเนาะ ปี้น้องต้านผู้ฟัง เดี๋ยวพักสักกำนึ่ง ต้านฟังก็ต้องขอสุมาอภัย เนื่องจากมีภารกิจ ก็เริ่มตั้งแต่ช่วงวันตี้ 1 มีนาเป๋นต้นมา ปี้น้องต้านผู้ฟัง บ่ใค่มีเวลา เวลามีแต่มันบ่ว่าง ก๋ำลังมาได้พัก แต่ว่าก็วันนี้ วันนี้อากาศมืดครึ้ม หมอกควันเนาะ หมอกควันเต็มบ้านเต็มเมือง หลายๆ คนบอกว่า โอ้ ตึงวันหันดอยสุเทพ วันนี้บ่หันแล้วนะ เห็นบ่ แต่ตอนค่ำ ประมาณสักทุ่มปลายๆ นี่ก็เริ่มจางไป เครื่องบินเครื่องหยังก็ขึ้นลงได้ต๋ามปกติละ หมอกควันก็เริ่มจางไปบ้างละต๋อนนี้ อากาศมันเปลี่ยน ปี้น้องต้านผู้ฟัง เปลี่ยนแล้วเนาะ ฮ้อน ภาคก๋างวันนี่ฮ้อนตลอด อบอ้าว แล้วก็ต๋อนเมื่อคืนค่อนแจ้งนี่หนาวนะ ต๋อนเจ๊านี่หนาว ต๋ามกรมอุตุ ต๋ามกำพยากรณ์ตี้เปิ้นพยากรณ์ไว้ว่าปี๋นี้จะแล้ง และจะหนาวนัก จะหนาวนักแล้วก็แล้งนัก ต๋อนนี้เปลี่ยนเข้าสู่หน้าฮ้อนละ ก็หื้อปรับตั๋ว ปรับตั๋วเองเนาะ ปี้น้องต้านผู้ฟัง ดูแลตั๋วใผตั๋วมัน หื้อมีสุขภาพแข็งแรงสมบูรณ์ กันง่วงก็หื้อหลับ หื้อพักผ่อน โดยเฉพาะผู้สูงอายุนี่ พักผ่อนนักๆ ถ้าเฮาบ่ได้พักผ่อนนักนี่ มันจะเป๋นอันตรายต่อสุขภาพ อันนี้มีแต๊เลย ปี้น้องต้านผู้ฟัง แต่ก่อนนี่บ่ค่อยเจื้อ เวลาใผมาบอกนี่ต้องพักผ่อนนะ ต้องพักผ่อน หรือว่าออกก๋ำลัง ก๋ำลังมันเป๋นอันตรายต่อสุขภาพเนาะ เฮาบ่เจื้อใค่หัวเนี่ย แล้วมาเถิงวันนี้เถิงเจื้อเนี่ย ครูบาอาจ๋ารย์บอกว่า โอ้ ถ้าเฮาฮู้สึกง่วง ถ้าเฮาใค่หลับ ก็นอนพักเสียสักกำ มันหายง่วง ค่อยมาเยียะอันนั้นอันนี้ต่อ เปิ้นบอกว่าธาตุมันต้องก๋าน สมมุติเฮานึกอยากกิ๋นอะหยังเนี่ย ปี้น้องต้านผู้ฟัง ก็หื้อหามากิ๋น เซาะหากิ๋น เปิ้นว่าธาตุมันต้องก๋าน บางคนนึกอยากกิ๋นอันนั้นอันนี้ กิ๋นบ่ได้ เพราะกั๋วเจ็บต๊อง เพราะกั๋วมันผิด มันมีหรอก ปี้น้องต้านฟัง บางผู้บางต้านนี่กิ๋นบ่ได้ ก้าได้กิ๋นบ่ได้ก็เป๋นเส้นเป๋นสายละ อันนี้ธาตุในตั๋วเนี่ยมันต้องก๋าน มันเฮาง่วง ร่างก๋ายเฮาต้องก๋านพักผ่อน เฮาต้องพัก เฮานึกอยากอันใดอะ ธาตุในตั๋วเฮาก็ต้องก๋าน เพื่อไปเสริม ก็หื้อกิ๋น กิ๋นหื้อปอต๊อง อย่าไปกิ๋นนักล้ำไป ถ้ากิ๋นนักมันใค่หลับก็เรื่องของเฮาละ เอาลองมาสังเกตดูตั๋วเก่าเนี่ย เวลาเฮากิ๋นข้าวนัก ใค่หลับ อยู่ไหนก็เป๋นใค่หลับ นี่อู้เถิงคนตี้อายุนักนะ แต่อายุน้อยอย่างวัยรุ่นเนี่ยต้องกิ๋นนักๆ ไม่ได้ปานใหญ่ปานสูง มีพละก๋ำลัง เปิ้นฮ้องบ่าแข็งแฮงตั้ง บกนา ปั้นคะนาได้เป๋นปั้นเป๋นปั้นอะ นอนไปเนี่ย โอ้ เรื่องไฮ่เรื่องสวนเขาบ่เอาละ ปี้น้องต้านผู้ฟัง เขาบ่ได้สนใจ๋เรื่องไฮ่เรื่องสวนละ ช่วงนี้ก๋านทำงาน เฮียนหนังสือ แล้วก็ทำงาน ถ้าใผบ่ได้เฮียนหนังสือ ก็หางานทำยาก ยาก งานก่อสร้างนี่ มีเต้าตี้หันมาเนี่ย ปี้น้องต้านผู้ฟัง มีปี้น้องต่างประเทศ ต่างบ้าน ดูเหมือนว่าฟังรายก๋านนี้อยู่ ก็มีครอบครัวนึ่ง เปิ้นฮับเหมาทำบ้านเป๋นหลังเป๋นหลังนะ คนในครอบครัวเปิ้นน่ะ มีเพียงสี่ห้าคนนะ มีลูกสาวเหีย มีลูกเขยเหีย มีลูกผู้จายสามคน ร่วมแรงแข่งขัน ปี้น้องต้านผู้ฟัง ทำบ้านเป๋นหลังเป๋นหลังอะ ห้าคนนะ แล้วไปหลายหลังแล้วอะ ก็ด้วยความวิริยะอุตสาหะ ด้วยความตั้งอกตั้งใจ๋ทำ เพราะฉะนั้นปี้น้องต้านผู้ฟัง ในช่วงอายุของคนเฮาเนี่ย ช่วงตี้เฮาเยียะอะหยังได้เนี่ย ก็หื้อรีบทำ เมื่อเฮาทำไปแล้ว ก็ต้องจ้างใจ๊นะ ต้องจ้างใจ๊ จ้างกิ๋น หมายความว่า ต้องฮู้จักบริหารตนเอง ยิ่งในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง อะหยังก็แปง มันบ่ใจ้ก้าเดือดร้อนในบ้านในเมืองเฮานะ ในต่างประเทศก็เดือดร้อนหนักเหมือนกั๋น เกี่ยวกับเศรษฐกิจ เกี่ยวกับอาหารก๋านกิ๋น เกี่ยวกับของใจ๊ในครัวเรือนเนี่ย แปงอย่างเดียวกั๋น โดยเฉพาะตึงวันตึงวันเนี่ย น้ำมันก็ขึ้นราคา ก๊าซหุงต้มก็ขึ้นราคา ทุกอย่างขึ้นราคาหมด ตั้งแต่พริกเกลือ มาเถิงกะปิแห้ง ผัก แม้มันจะปลูกต๋ามบ้านเนี่ย ปี้น้องต้านผู้ฟัง มันก็ต้องใจ๊ผลิตภัณฑ์ หรือว่าเจื๊อตี้เฮานำมาจากตี้อื่น ต้องเอาใจ๋ใส่ ขนาดนักมันเถิงจะงาม แล้วก็เอาไปกิ๋นลำ เอาไปขายก็ได้ราคา คนก๊าก็ขายแปง คนซื้อก็ขายซื้อถูก เป๋นไปต๋ามสภาวะเนาะ นี่ก็เป๋นห่วง ก็ต้องขอฝากหื้อปี้น้องต้านผู้ฟัง คนใจ๋บุญ คนใจ๋ดีตังหลายเนี่ย ฮักษาสุขภาพในช่วงเนี้ยนะ ก่อนตี้จะนำเอาสาระสัพพะปี้น้องต้านผู้ฟังมาเล่าอู้สู่กั๋นฟังเนี่ย สิ่งตี้เฮาจะละบ่ได้ก็คือสถานี รายก๋านของป้อหลวงนี่ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุของวัดฝายหิน FM 104.50 เมกะเฮิรตซ์ ซึ่งถ้าจื้อเต๋มๆ เป๋นสถานีวิทยุพระพุทธศาสนาแห่งชาติ และสังคม คลื่นเพื่อการศึกษาพุทธศาสนานะ และวัฒนธรรม 104.50 เมกะเฮิรตซ์ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หื้อขะโยมเก่า นำเอาสาระสัพพะร้อยอันปันเรื่องจากประสบก๋ารณ์ นำเอาสาระสัพพะร้อยอันปันเรื่องจากก๋านตี้ได้เฮียนฮู้ ได้จดได้จ๋ำจากครูบาอาจ๋ารย์มาเล่ามาอู้สู่กั๋นฟัง ถ้าอู้เถิงประสบก๋ารณ์เนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงจะฟักใฝ่ในเรื่องเนี้ยมาเป๋นเวลาเมิน ถ้าจ๋ำความได้ตั้งแต่ปี๋ 2500 น่าจะเป๋น 31/22 เนี่ย เปิ้นมาขอไปตวยหนังขายยาว สัพพะ ให้พอดีมาขอไปพากย์มวยพ่อง ไปหั้นไปนี่พ่อง นะ ก็เลยมีประสบก๋ารณ์หลายอันหลายอย่าง ปี้น้องต้านผู้ฟัง สมัย ตี้อยู่วัดก็ทำไปเยียะไปเนี่ย ฮู้ข่าวป้อน้อยป้อหลานนี่แหละ ไปหาเปิ้น ก็ไปมาหลายตี้หลายแห่ง ปี้น้องต้านผู้ฟัง ก็เลยได้ประสบก๋ารณ์ ก็เอามาอู้หื้อปี้น้องต้านผู้ฟังฟังตึงวันตึงวัน ส่วนมากก็จะเน้นในด้านศีลธรรม ใผก็ต๋าม ปี้น้องต้านผู้ฟัง ถ้าจิตใจ๋มีเมตต๋า มีเผื่อแผ่ จิตใจ๋มีศีลมีธรรม เปิ้นฮ้องว่าเป๋นคนตี้มีจิตใจ๋งามนะ หน้าต๋าก็จุ่มจื้น ไปตี้ไหนใผก็ชอบ ใผก็ฮัก คนใจ๋ดำเนี่ย ไปไหนใผก็ตึงบ่ชอบ เพราะมันเป๋นคนใจ๋แคบใจ๋ดำ คนเลยบ่ชอบ จากประสบก๋ารณ์เนี่ยหลายอย่างเนี่ย ปี้น้องต้านผู้ฟัง นำมาเล่ามาอู้กั๋นฟัง สิ่งตี้เฮาหันว่า เออ อันนี้มันดี มันมีความสำเร็จ ถ้าทำแล้วดี หลายๆ อย่างตี้เฮาหันว่า เอ๊ะ อันนั้นมันเหมาะสม มันบ่ดีแน่ ก็จะตัดไป มานำมาอู้หื้อฟัง ปี้น้องต้านผู้ฟัง จากประสบก๋ารณ์ของตนเองนี่ บ่ได้อู้เปื้อเข้าข้างตั๋วเก่า ถ้าเฮาอู้เถิงประสบก๋ารณ์ตางด้านหลายๆ ด้านเนี่ย ปี้น้องต้านผู้ฟัง จากตี้เฮาทำมาตั้งหลายๆ ปี๋เนี่ย จ๋นประสบความสำเร็จเป๋นต้นแบบหื้อกับสังคมชุมชนได้ ก็คือศูนย์ก๋านเฮียนฮู้ชุมชนนะ ตี้มันถาวรบ่ได้คือหยัง อายุสังขารของเฮาเนี่ย และระยะเวลานะ เพราะก๋านเป๋นผู้นำนั้น มันจะมีระยะเวลามีก๋ำหนด เมื่อระยะเวลาตี้เฮาเป๋นผู้นำหมดไป เฮาต้องหยุด ต้องปล่อยวาง ปลงตกในสิ่งตี้ผ่าน โดยบ่ได้ยึดติด ถ้าใผหลงไปยึดติดกับสิ่งตี้ตั๋วทำ ตี้ตั๋วผ่านมา ปี้น้องต้านผู้ฟัง นั้นปัญหาเกิด แล้วเฮาก็นำเอาสิ่งตี้เฮาทำแล้วประสบความสำเร็จเป๋นต้นแบบ หื้อกับระดับหมู่บ้าน ระดับอำเภอ ระดับจังหวัด รวมไปเถิงระดับประเทศ ก็สรรเอาสิ่งตี้ดีๆ ปี้น้องต้านผู้ฟัง มาเล่าอู้สู่กั๋นฟัง ว่าอันนี้ดี อันนี้ดีนะ อันนี้บ่ดีนะ สิ่งตี้ดีตี้สุดก็คือความขยัน และมีใจ๋ฮัก เวลาเฮาทำอันใดเนี่ยต้องตั้งใจ๋ทำ ด้วยความขยันหมั่นเพียร และก็มีใจ๋ฮักกับสิ่งตี้ตนเองทำ เหมือนเฮาหว่านพืชปลูกผักเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาปลูก แล้วก็ละมันไว้หั้นน่ะ มันก็ต๋าย บ่ใหญ่อะ ถ้าเฮาเอาใจ๋ใส่รดน้ำพรวนดิน ปี้น้องต้านผู้ฟัง ดูแลมันตึงวันตึงวันเนี่ย วันใดวันนึ่งมันตึงใหญ่ขึ้นมา แล้วถ้ามันเป๋นผลิตภัณฑ์ตี้เฮาไปจ๋ำหน่ายขายได้ประเภทพืชผักอย่างเงี้ย ก็สามารถทำหื้อเฮาได้สตางค์ หลังจากเฮากิ๋นเหลือแล้วก็เอาเผื่อแผ่แบ่งปันกั๋นไป จากนั้นก็เอาไปขาย บ่าเดี่ยวนี้ปี้น้องต้านผู้ฟัง ถ้าใผตี้ไหนๆ ปลูกผัก โดยบ่ใส่ปุ๋ยเคมี ปลูกแบบธรรมชาติ ธรรมชาติเนี่ย ปี้น้องต้านผู้ฟัง ราคาดี แล้วถ้าเฮากิ๋นมันก็บ่เป๋นพิษเป๋นภัย เฮาอู้เถิงผักตี้เปิ้นใส่ปุ๋ยเคมีเนี่ย ก่อนตี้เฮาจะกิ๋น เฮามาแจ้น้ำมันเมินๆ หน่อย เอามาแจ้น้ำมันเมินๆ หน่อย เวลาเอาออกจากน้ำก็เอาน้ำหื้อมันยัดๆ นะ จะไปมากิ๋นสด อันนี้เขามาเล่าอู้ฟัง ก็เอาไปต้ม เป๋นต้นว่าอาหารก๋านกิ๋นเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเอาใส่ตู้เย็นอะ แต่ก่อนมันมีตู้อาหารเนาะ แล้วตู้อาหารสมัยก่อนเนี่ย เอาอะหยังใส่ ใส่อยู่หั้นวันค่ำเนี่ย บางทีพดแผงผูกมันยังเขียนได้อยู่เนี่ย อากาศสมัยก่อนกับบ่าเดี่ยวมันเหมือนกั๋น บ่าเดี่ยวเฮาจะอู้ว่าอากาศมันเป๋นพิษก็มันดูจะแม่น ถ้าว่าบ่ใจ้อากาศเป๋นพิษหรอก มันก็น่าจะแม่น อากาศมันเปลี่ยน พี่น้องต้าน เฮาสังเกตดูหน้าดิน สังเกตดูใบไม้ สังเกตดูต้นไม้ ภาคก๋างวันเนี่ยใบมันจะเหี่ยว ผ่ออย่างมันจะต๋าย ผ่ออย่างมันบ่ได้กิ๋นน้ำ ผ่ออย่างว่าเฮาบ่ได้รดน้ำมัน เพราะอากาศมันแห้ง มันเหมือนสมัยก่อน อากาศปัจจุบันกับแต่ก่อนเนี่ยต่างกั๋นนักขนาดเลย พี่น้องต้านผู้ฟัง สมัยก่อนเนี่ยเฮาคิดว่า เวลาเฮานอนน่ะ ยกตั๋วอย่าง อย่างเฮานอนบ้านเฮาเมื่อคืนน่ะ เฮาจะก๋างมุ้ง ก๋างมุ้ง ถ้ามันฮ้อนแฮงก็มีกระดาษแข็งเนี่ยอันนึ่ง เอาวี วีไปหน้อยเดียวนะ ประมาณสัก 3 ทุ่ม 4 ทุ่ม มันก็อากาศเปลี่ยนละ เริ่มอากาศดีขึ้น เฮาก็อยู่กั๋นได้ ปัจจุบันนี้ก๋างมุ้งบ่ได้เลยนะ พี่น้องต้านผู้ฟัง จะเป๋นปี๋ เออ อยู่ในบ้านตั๋วเก่านะ ฮ้อน เพราะว่าอากาศมันเปลี่ยน อากาศมันเปลี่ยน ถ้าเฮาฝืนตั๋วเก่า ก็เป๋นภัยกับตั๋วเอง สุ่มเสี่ยงต่อโรค ต่อภัยสักปะ เพราะฉะนั้นในยุคปัจจุบันเนี่ย ธรรมชาติมันเหมือนแต่ก่อน รวมไปถึงจิตใจ๋ของคนก็เหมือนแต่ก่อน ปกตินี่ประมาณทุ่มนี่ป้อหลวงตึงจะได้ จะนั่งดูข่าวเนาะ เมื่อเจ๊าแล้วก็จะนั่งดูข่าว ช่วงเย็นหรือว่าเตี้ยง เวลาว่างก็จะนั่งดูข่าว ทำพิมพ์หนังสือไปตวย ฟังไปตวยอะ บ่าเดี่ยวนี้บ่อยากดูแล้ว พี่น้องต้านผู้ฟัง เพราะมันมีก้าเรื่องบ่ดี เรื่องตี้เฮาฟังแล้วทำหื้อจิตใจ๋เฮาหดหู่ โดยเฉพาะอย่างความโลภความรักเนี่ย ยามเมื่อฮักกั๋นนี่ฮักกั๋นฮักแต๊ฮักว่า ผิดใจ๋กั๋นมาหน้อยเดียวฆ่ากั๋นนะ พี่น้องต้านผู้ฟัง มีในหั้นหมดในข่าว มีเหตุก๋ารณ์ตี้ผิดปกติ ผิดมนุษย์ ผิดคน เกิดขึ้นตึงวันในบ้านเมืองเฮา เพราะฉะนั้นในฐานะตี้เฮาเป๋นผู้สูงวัย พี่น้องต้านผู้ฟัง เฮาจะต้องสรรหา ดึงเอาลูกเต้าเหล่าหลานเนี่ย เข้าหาธรรมะ หรือว่าเข้าวัดเข้าวา ก๋านเข้าหาธรรมะเนี่ย พี่น้องต้านผู้ฟัง มันจะทำหื้อจิตใจ๋เฮาเนี่ยดีขึ้นนะ ฮู้จักดี ฮู้จักบ่ดีนะ โอ้ อันนี้มันดีโล อันนี้มันบ่ดีโล เมื่อเฮาฮู้จัก อันนั้นดี อันนี้บ่ดี และในตี้สุดเฮาจะฮู้จักตนเองนะ จะฮู้จักตนเอง จะบริหารตนเองได้ ก๋านบริหารตนเอง ก็จะต้องทำตนเอง ต๋ามตี้อู้มาบ่อยๆ นะ คือทำตั๋วเองหื้อเป๋นน้ำเกิ่งแก้ว ถ้าลวกก็จะไปลวกล้ำ อู้เป๋นภาษาจาวบ้านเฮานะ ถ้าง่าวก็จะไปง่าวเกิน บางคนนี่ลวกแต๊ จ๋นเปิ้นตั้งสายานามว่ามันลวกแล้วมันง่าว อันเนี้ยมันมีแต๊ละพี่น้องต้านผู้ฟัง แต่ก่อนเฮายังเถียงคนเฒ่าคนแก่ว่า โอ้ ลวกง่าวไปมีจะใดเนาะ เป๋นว่า คนละก่อน คนละก่อนนี่เปิ้นว่าอะหยังไว้เนี่ย ปี้น้องต้านผู้ฟัง มันแม่นหมดอะ มาเถิงปัจจุบันเนี่ย บ่เสียดายสักกำอะ มากับค่าวบทนึ่งเรื่องอี่ปู่สอนหลาน เปิ้นว่าอนิจจัง ตุ๊กขังแต๊เล่า คนแก่คนเฒ่าต่างเศร้าโศกา เมื่อมานั่งกึ๊ดเป๋นปริศนา เป๋นสันใดจาเถิงมาอย่างอี้ คนเฮาตึงวันเดือดนั้นป่นปี้ หยังมาบ่ดีเจ้นล้ำ ตี้ดินเต้าใดขายไปจ๋นเสี้ยงซ้ำ ทำแป๋งใจ๋ป้ำเฮฮา จับลางพ่องนั้นสำคัญนักหนา ตี้สวนตี้นาเปิ้นหาไว้หื้อ หวังจะสุขใจ๋ ซ้ำไก่ปู๋ตื้อ แบ่งขายเต้าหื้อบ่ค้าง ก็รถเต็มถนนน่ะ เพราะเนี่ยได้ขายตี้แป๋งเนี่ย ตกปางไปลูน หาลูนห้างว้าง ของมันบ่ล้างดีทำ ป้อแม่สอนไว้จะได้บ่จ๋ำ หันแก่เงินคำหน้าดำก่ำเศร้า ตี้สวนตี้นาปลูกยาปลูกข้าวเก็บขาย เปื้อเอาเงินไว้ใจ๊ เจ้นลูกเจ้นหลานตุ๊กข์ผานยากไร้ จักอยู่ได้สันใดจา ตี้ดินเฮานั้นสำคัญนักหนา บ่ใจ้งอกออกมาเหมือนคาเหมือนหญ้า ถ้าเอาขายไปแล้ววันหน้าจักมีไหนมาแถมเล่า ควรกึ๊ดหื้อดี คนมีแต่เก๊า เปิ้นเจื้อคนเฒ่าฟังกำ เปิ้นฮักษาไว้บ่ได้ถลำ บ่เกยจ๋ำนำ ยกตำยื่นกู้ เปิ้นฮี้เปิ้นหา ตั้งหน้าตั้งต๋าต่อสู้ เพราะความเอ็นดูลูกฮัก หวังหื้อลูกหลานสุขบานยิ่งนัก ฟูมฟัก เปื้อหื้อดีงาม เอี่ยวเซาะสอดไว้ มีไหนเซาะถาม เพียรพยายามติดต๋ามผู้อู้ งานหนักก็เอา งานเบาก็สู้ เปื้อหวังก๊ำจูลูกไท้ ตี้สวนตี้นาเซาะหามาไว้ เต้าตี้หาได้เอามา บัดเดี่ยวเดี๋ยวนี้มีไหนจะหา ตี้ไฮ่ตี้นาปู่ย่ามอบหื้อ เป๋นจาใดบ่ฮักษา หยังมาซื่อบื้อ ตี้ดินเต้าหื้อบ่ค้าง ลูกหลานตังหลังมีหวังอ้างว้าง เขียมตี้ปลูกสร้างเต๋มที จ๋ำเป๋นต้องย้ายคดค้ายถอยหนี ตี้ดินบ่มี เป๋นดีใค่ไห้ บ่มีหยังเหลือตังเหนือตังใต้ เพราะมีเต้าใดก็เรียบร้อย เผื่อฮู้คิงมาน้ำต๋าปอย้อย มีแต่เศร้าสร้อยสงสาร เติงคาบเติงมื้อต้องซื้อข้าวสาร เซาะหาทำงานยากก๋านนอกบ้าน ใค่ปลูกใค่ฝังหมดหวังทุกด้าน แสนทรมานยิ่งล้ำ เงินทองได้มาก็ปาหื้อเสี้ยงซ้ำ จ่ายเสียทุกค่ำทุกปายทุกวัน หัวอกสะแม้งกิ๋นแหนงได้ขาย เผื่อฮู้ปอไหวใจ๋หายใจ๋เต้น มีงัวมีควายเก็บขายเป๋นเส้น เขียมบริเวณตี้ไว้ เจ้าของตี้ดินต่างถิ่นนั้นไซร้ พอเปิ้นซื้อได้เนินนาย ล้อมฮั้วเรียบร้อยเป๋นถ้อยเป๋นสาย เพราะกั๋วงัวควายวุ่นวายออกเข้า กึ๊ดแล้วเสียใจ๋ นั่งไหนก็เศร้า มีแต่ซบเซาต่ำก้อย ขอร้องเต๊อะนา เอาอาใหญ่น้อย กึ๊ดหื้อถี่ถ้อยดูไป จ้วยบอกปี้น้องเปื้อนพ้องใก้ไก๋ วงศ์วานเครือใย จ้วยไขหมู่ก้าวต้าน จ้วยกั๋นฮักษาตี้นา นาตี้บ้าน จ๋ำศีลกิ๋นตานไปเต๊อะ หมั่นก๊าหมั่นขาย มีลายเป๋นเลิศ มีเยอะบ่ต้องลวนเล ตี้ดินมีไว้อย่าได้ไขว้เขว ฟั่งรีดฟั่งเต ฟั่งเล่ขายเสี้ยง เพราะเป๋นห่วงกั๋น กั๋วมันจะเกลี้ยง บ้านนอกในเวียง หมดลึ้ง ใผว่าอย่างใด จะไปใจ๋ปึ้ง เสยไว้มันตึงดีเอง อันนี้เรื่องกำจ่มของคนเฒ่าอี่ปู่สอนหลานนะ คนสมัยก่อนเนี่ยเปิ้นบอกว่าขอหื้อมีตี้อยู่ตี้กิ๋นเต๊อะ มีตี้อยู่เต๊อะ ตี้กิ๋นเนี่ยเอาไปเซาะกิ๋นเอาตังหน้าเนี่ย หมายถึงว่ามีบ้านอยู่ มีตี้ดินเป๋นของเฮา บ่ได้เจ้าใผ มีตี้ดินเป๋นของตั๋วเก่า มีบ้านมีเฮือน มีตูบเป๋นของตั๋วเก่านี่นะ บ่ต้องหาอยู่เฮือนใหญ่หลวงอะ ขอมีตี้บ้านเป๋นของเฮา เฮาจะอยู่ตูบใหญ่ตูบน้อยนั้นเป๋นเรื่องของเฮาละ มีก๋านมีงานทำเหีย ลุกเจ๊าก็ไปอะ ค่ำมาก็ปิ๊กเข้าบ้านเฮาเนาะ เฮาบ่ต้องได้ไปเจ้า แต่ก็ปาขายหมดเนี่ย คนแต่ก่อนเปิ้นสอนไว้ ถ้าขายหมด ต้องได้ไปเจ้าเปิ้นอยู่ ไปฮับจ้างมา แตนตี้จะปอกิ๋น หวิดกิ๋น เพราะหยัง ก็ต้องเอาไปเสี้ยงก้าเจ้าของมัน เปิ้นก็เลยสอนว่า เออ ถ้าเฮามีบ้านอยู่เนี่ย จะอยู่ไหนก็ได้ ตี้กิ๋นเอาไปเซาะกิ๋นตังหน้า อันเนี้ย คนแต่ก่อนเปิ้นสอนไว้ ปี้น้องต้านผู้ฟัง ม่วนอกม่วนใจ๋นะ กิ๋นได้นอนหลับ บ่ต้องไปเป๋นหนี้เป๋นสิน ไปเป๋นหนี้เป๋นสินเปิ้นเนี่ย มันตึงบ่ม่วน ปี้น้องต้านผู้ฟัง บ่ม่วนแต๊ๆ กำเดียวก็เสี้ยงเดือน กำเดียวก็เสี้ยงเดือน โดยเฉพาะสิ่งแวดล้อมเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะต้องจ้วยกั๋นฮักษา อนุรักษ์ไว้ ต้นไม้เส้นหญ้าเนี่ย บ้านไหนถ้ามีต้นไม้เนี่ย มันจะร่มรื่น เย็นเนี่ย และต้นไม้เนี่ย ปี้น้องต้านผู้ฟัง ต๋ามตี้ครูบาอาจ๋ารย์เปิ้นอู้ฟัง มันซึมซับเอาอากาศตี้บ่ดี ไว้ เวลาฝนตกมันก็เก็บน้ำไว้ เก็บน้ำไว้ เวลามันแห้งแล้งมันก็บ่แห้งแล้ง มันทำหื้อพื้นตี้นั้นจุ่มเย็น แต่ทีนี้เฮาหันต้นไม้มีหยัง เฮาก็ตัดหื้อหมด ปี้น้องต้านผู้ฟัง ความร่มรื่น ความจุ่มเย็นก็มีนะ อยู่ไหนมันก็ฮ้อน อย่างตึงวันเนี่ย ฮ้อน เพราะหยัง เพราะต้นไม้มีน้อย เมื่อมันมีน้อย มันมีหยังมาดูดซับเนาะ มันมีแร่ธาตุของมันอยู่ในตั๋ว ฝนก็บ่ตกแล้วเนี่ย อันเนี้ยก็มาเล่ามาอู้ฟังต๋ามกำตี้เปิ้นเล่าต่อๆ กั๋นมา มาฟังค่าวบทนึ่ง เรื่องก๋านอนุรักษ์ป่าไม้ เปิ้นบอกว่า ปี้น้องตังหลาย หญิงจายใหญ่น้อย ลองมาฟังกอยถี่จั๊น เขตล้านนาไทยสมัยก่อนนั้น บ่อดอยากกั้นอันใด ต้นไม้ใหญ่น้อย ดงดอยใก้ไก๋ ป่าดงพงไพร น้ำไหลบ่แห้ง ห้วยหนองคลองบึง ฝนซึงเตื่อมแท่ง ยามเจ๊ายามแลงม่วนล้ำ มาบัดนี้หนา หยังมาซอกซ้ำ จิตใจ๋เงี่ยมคว่ำวอมวาย สภาพก่อนนั้นนับวันเลือนหาย เพราะคนทำลายป่าไม้ใหญ่น้อย คิดถึงเมื่อใดจิตใจ๋เศร้าสร้อย ทำไร่เลื่อนลอยก่อนนัก แต่ก่อนนั้นมาสัตว์ป่าคึกคัก เลยดักเงียบปิ้งยินวอย น้ำห้วยยามแล้งก็แห้งหมดสอย ป่าไม้บนดอยลดถอยเกือบเสี้ยง หันแต่ก้อนหินดอยดินเลื่อนเกลี้ยง ตอไม้ลายเรียงใหญ่น้อย ป่าไม้ดงตันนับวันเรียบร้อย มีแต่ต้นน้อยยังฝัน หมู่เฮาปี้น้องเฮาต้องจ้วยกั๋น ผ่อควายตึงวันอย่าหันแก่ได้ สั่งสอนลูกหลานวงวานเหนือใต้ ขอร้องกั๋นไปทั่วทิศ เฮาหมู่เดียวกั๋นสัมพันธ์ญาติมิตร ร่วมคิดต่อต้านตึงวัน จ้วยกั๋นอนุรักษ์ปกปักป้องกั๋น ป่าไม้สำคัญพืชพันธุ์ใหญ่น้อย หมู่เฮาคนเมืองรุ่งเรืองเป่งป้อย จ้วยกั๋นฮักษาดอยพ่องเต๊อะ อย่าตัดฟันไม้เอาไว้ใจ๊สอย ทำไร่เลื่อนลอย อย่าป่อยไฟไหม้ ป่าไม้ไพนา สัตว์ป่านั้นไซร้ ขอโปรดอย่าได้ทำลาย ฝนฟ้าจะแล้ง น้ำแห้งเหือดหาย เหมือนทะเลทรายวุ่นวายป่นปี้ จักทำจั่นใดถ้ามันเป๋นอย่างอี้ ลองกึ๊ดหื้อดีๆ ปี้น้อง ยอประนมกลอนอ้อนวอนขอร้องต้านตี้เกี่ยวข้องทุกคน อนุรักษ์ไว้ป่าไม้ไพรสณฑ์ ทั่วทุกตำบลทุกหนแห่งห้อง อย่าปากั๋นเฉยเมย เริ่มเลยปกป้อง จ้วยกั๋นประคองกล่าวจี๊ ก่อนมันจะสายวุ่นวายกว่านี้ ก่อนจะป่นปี้วำวาย ขอเจิญปี้น้องเปื้อนพ้องตังหลาย อย่านิ่งดูดายจะสายเกินแก้ ร่วมแรงแข่งขันจ้วยกั๋นลงแส้ หมู่เฮาล้านนาจุ่งมาจ้วยกำ รักษาเถื่อนถ้ำดงดอย ป่าไม้มีนก น้ำตกเป๋นฝอย หน้าผ่อหน้าควาย เลิศลอยวันหน้า สัตว์ป่าอาศัยป่าไม้ใบหญ้า ฝูงสัตว์กุณาคึกคัก หลับต๋านึกดู น่าอยู่ยิ่งนัก น่าฮักอยากได้เร็วไว อยากได้อย่างนี้บ่มีสงสัย ถ้าจ้วยกั๋นไป สมใจ๋แม่นมั่น สมใจ๋แม่นมั่น เนี่ย ปี้น้องต้านผู้ฟังเฮา เตียวเข้าแพะเข้าป่าเนี่ย มันม่วน มันจุ่มอกจุ่มใจ๋เนาะ มันเย็น แต่นายกเดี๋ยวขี่รถไปตางใดแห้งแล้งหมด ผ่อแล้วตึงม่วนนะ เพราะฉะนั้นเฮาต้องจ้วยกั๋นดูแลนะ ปี้น้องต้านผู้ฟัง เปื้อว่าความร่มเย็นเป๋นสุข สิ่งแวดล้อมและธรรมชาติตี้เฮาเกยอยู่มาสมัยก่อนน่ะ จะปิ๊กคืนมาเหมือนเก่าเหมือนหลัง ตึงวานี้มันยังแควนน้อย เพราะว่าบ้าน ถ้าใผทำบ้านใหม่นะ เปิ้นแทบจะบ่ใจ๊ไม้กั๋นเลย เปิ้นจะใจ๊ปูน ใจ๊ของตี้มันตันสมัยอะ ไม้ก็เลยหายใจ๋โล่งน้อย นอกจากเฮาจะจ้วยกั๋นฮักษาสิ่งแวดล้อมนะ เฮาก็จะต้องฮักษาวัฒนธรรมและประเพณี จะต้องทำตั๋วหื้อซื่อตรง เป๋นแบบอย่างหื้อกับลูกกับหลาน สร้างสรรค์หื้อสังคมอยู่เย็นเป๋นสุข เว้นก๋านทะเลาะเบาะแว้ง เว้นจากก๋านแบ่งกั๋นเป๋นก๊กเป๋นเหล่า ถ้าบ้านใดสังคมไหน มีความสมานฉันท์ มีความสามัคคี อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง สังคมนั้นเจริญ ปี้น้องต้านผู้ฟัง บ้านนั้นเจริญ ถ้าคุยกั๋นหาเรื่องจับผิดกั๋น แบ่งกั๋นเป๋นก๊กเป๋นเหล่า บ้านนั้นบ่เจริญ เมื่อบ่เจริญแล้ว มันเป๋นถิ่นตี้เฮาอยู่อาศัย ปี้น้องต้านผู้ฟัง รับรองว่ามันบ่มีใผตี้ต้องก๋านหื้อลูกเต้าเหล่าหลานของตนเอง อยู่ในสังคมตี้บ่มีความสามัคคี ไหนๆ เฮามีบุญ เฮาเกิดมาร่วมกั๋นในจาตินี้ภพเนี้ย ก็แสดงว่าเฮาได้ทำบุญร่วมมา ร่วมกั๋นมาตั้งแต่อดีตชาติ ชาตินี้เฮาเลยเกิดมาพบปะกั๋น เพราะฉะนั้นเฮาต้องจ้วยกั๋นนะ ปี้น้องต้านผู้ฟังก็เหมือนข่าวบทเนี้ย เปิ้นว่าความสมานฉันท์ ความสามัคคีนี้ ตึงดีนักหนา เกาะกลุ่มลุมลา ปากั๋นเติมตุ้ม งานหนักเป๋นเบา หากเฮาอบอุ้ม เป๋นหมู่เป๋นจุมตึงแล้ว จ้วยกั๋นพัฒนา บ่กล้ากาดแก้ว จิตใจ๋ผ่องแผ้วเจยบาน ทุกฝ่ายเอื้อเฟื้อ ทำเพื่อศักดิ์ศรี ร่วมสามัคคี ตึงดีบ่น้อย ตึงดีบ่น้อย บ้านไหนถ้าฮักกั๋น ปี้น้องต้านผู้ฟัง มีความสมัครสมานสามัคคี อยู่ตวยกั๋นเหมือนปี้เหมือนน้องนะ บ่แยกพรรคบ่แยกพวก บ้านนั้นเจริญ ฮู้ข่าวไปเถิงไหน เปิ้นก็อยากเข้ามาส่งเสริม ปี้น้องต้านผู้ฟัง มาพัฒนา มาหื้อความฮู้ ทางด้านงบประมาณเนี่ย มันตึงมาอยู่เรื่อยๆ ในยุคปัจจุบันเนี่ยมันมีเทศบาล มีเทศบาล มีส่วนราชการหลายๆ ส่วนนะ หลายๆ ภาค รวมไปเถิงธนาคารเนี่ย ทุกธนาคาร ปี้น้องต้านผู้ฟัง เปิ้นพร้อมตี้จะส่งเสริม เพื่อหื้อสังคมชุมชน และก็ครอบครัวของสังคม แต่ละครอบครัวตี้มีความพร้อมพัฒนาตนเอง ด้วยสนับสนุนตางปัจจัยอะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเรื่องนี้เป๋นเรื่องตี้ขอฝากไว้ สันใดบ้านเฮาจะอยู่ม่วน เฮามีก๋านมีงานก็ม่วน ผ่อหน้ากั๋นก็ม่วน ปะกั๋นตี้ไหน บ้านใต้บ้านเหนือก็ยิ้มแย้มแจ่มใส บ่ทะเลาะเบาะแว้ง บ่แบ่งพวกคนนั้นพรรคคนนี้ ความเจริญก็เข้าหามาติ๊กๆ อันนี้เป๋นเรื่องตี้ต้องนำมาฝาก เปิ้นเฮาว่า กับตี้นี่อยู่ได้ ถ้าบ่โล่งใจ๋แล้วมันอยู่ยาก ปี้น้องต้านผู้ฟัง อยู่ในกระจ้าง ถ้าเฮาเยียะอะหยังไปเนี่ย ปี้น้องต้านผู้ฟัง ทำไปแล้วมันสบายใจ๋ อู้กั๋นโล่งส่งกั๋นปอ เยียะอะหยังก็ม่วน ถ้าเฮาจะเยียะอะหยังสักอย่างเนี่ย ปี้น้องต้านผู้ฟัง มันจะดีขนาด แต่ว่ามาทะเลาะกั๋นเนี่ย แน่จะผิดจะถูกกั๋นเนี่ย สิ่งตี้เฮาทำไปนั้นมันก็บ่เกิดผล แล้วมันก็บ่ดี ทั้งๆ ตี้มันดีแต๊ๆ ก๋านมองใผเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะต้องมองในสองแง่ มองตึงด้านดีแล้วก็ด้านบ่ดี แล้วเอามาจั่งผ่อเนาะ เอ๊ะ ความบ่ดีมันมีนักกา ความดีมันก็มีอ้อมโลก เอามาคิดดู เอามาจั่งกั๋นดู เพราะฉะนั้นเฮาจะต้องศึกษาคน จะไปผ่อคนกับภายนอก ทุกอย่างมันจะต้องสมดุลกั๋น เหมือนกับกำโบราณตี้เปิ้นว่า หื้อหมั่นเฮียนหมั่นฮู้ หมั่นดูหมั่นศึกษา ถ้าเฮาอยากจะฮู้จักอุปนิสัยใผ เข้าหาคนนั้น ดูวิสัยทัศน์ของเขาว่ามีความคิดก้าวไก๋ขนาดไหน อันนี้เป๋นสิ่งตี้นำมาฝากในวันนี้ แล้วก็มีข่าวบทนึ่งตี้เปิ้นแต่งแต้มเขียนไว้ว่า เรื่องประเพณีบ่ดีลดละ ใผปะก็อวดอ้างชมเชย ฮีตเก่าเฮานั้นจ้วยกั๋นเปิดเผย ใผตี้บ่เกยจ้วยอวดจ้วยอ้าง เผยแผ่กั๋นไปหื้อมันแผ่กว้าง จ้วยกั๋นทุกตางพร่ำพร้อม จ้วยกั๋นอนุรักษ์ปกป้องป้องกั๋นสิ่งสำคัญประเพณีเฮาหั้น ขอลูกเต้าเหล่าหลาน จ้วยกั๋นเติมตุ้ม อย่าละตุ้มขว้างสัตว์ ถ้าเฮาจ้วยกั๋นนะ ปี้น้องต้านผู้ฟัง วัฒนธรรมประเพณีปื้นบ้านล้านนาของเฮาเนี่ย เป๋นตี้สืบหน้าชูต๋า ระดับโลกเลยนะ ปี้น้องต้านผู้ฟัง ปี้น้องต่างประเทศถ้าจะมาเนี่ยจะมาเมืองเหนือ ถ้ามาประเทศไทยเนี่ยคือมาเมืองเหนือ ลงจากกรุงเทพฯ มาเมืองเหนือเลย เพ ราะเมืองเหนือล้านนานั้นเปรียบเต็มไปด้วยคุณธรรม จริยธรรม คนเหนือนี่จิตใจ๋งามนะ คนภาคเหนือของเฮานี่นะ จิตใจ๋งาม บ่ว่าจะเป๋นบ้านไหน จังหวัดใด เวลาเปิ้นมาแอ่วแล้วปิ๊กไป บ่ใค่มาหาหม้อยอะ เพราะคนเมืองเหนือล้านนานั้นจิตใจ๋งาม มีศีลมีธรรม บ่ถือยศ บ่ถือเปรียบนะ บ่ฮักบ่จังใผ อันเนี้ยเป๋นสิ่งตี้สำคัญเน่อ ปี้น้องต้านผู้ฟัง เกิ่งชั่วโมงแล้วนี่ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน ก็ทุกวันศุกร์ ทุกวันพฤหัส ปี้น้องต้านผู้ฟัง ตั้งแต่ 3 ทุ่มเถิง 4 ทุ่ม ก็มาปบปะกั๋น ดำเนินรายก๋านโดยเกล้ากระผม พ่อหลวงสว่าง ท่าดินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็ถือว่าจะลาไปหลายเตื้อแล้วนะ เปิ้นก็ว่าอดทนเอาจ๋นเถิงอายุ 65 ไปยังนี่เนาะ พอเถิง 65 ขออยู่บ้าน 2 ปี๋ว่ะ ใค่ได้อยู่จ๋นต๋ายพุ้น อ่ะ มาฟังข่าว ถ้าบทนึ่ง อันนี้จากใผหา จากพญาบ่าวเคิ้น ต้องขอสุมาอภัยตวยเน่อ ปี้น้องต้านฟัง เสียงมันยุบๆ ขาดๆ บางเตื้อ วันนี้เริ่มจะเป๋นหวัดอะ ถ้าใผเปิดฟังวิทยุก็วิทยุไว้ห่างๆ ก็เดี๋ยวติดหวัดเน่อ อากาศมันเปลี่ยนอย่างตี้ว่าเนี่ย แล้วก็ตั้งแต่วันตี้ 1 มาจ๋นเถิงวันเนี้ย ก็นี่ยัง 2 วันเนี่ย ปี้น้องต้านผู้ฟัง แต่ละวันๆ เนี่ย โอ้ บ่ค่อยมีเวลาเลย ก็เลยบ่ได้ปะปี้น้องต้านผู้ฟัง เสาร์อาทิตย์ตี้ผ่านมานี่บ่ได้ปะ เนื่องจากว่าภารกิจอย่างหมู่ นักแต๊นักว่า วันนี้ก็บ่ได้พัก แต่ว่าบ่ได้ยั้ง วันพูกก็มีภารกิจ วันมะรืนนี้ก็มีภารกิจ ก็พยายามนะ ปี้น้องต้านผู้ฟัง หลีกเลี่ยงก๋านรบกวนคนฟังเนาะ รบกวนปี้น้องผู้ใจ๋บุญตังหลาย พยายาม เพราะว่าช่วงเนี้ยมันหน้าก๋านหน้างาน เฮาจะว่าหน้าหายก็แม่น งานปอยหลวงติดๆ กั๋นนะ ปี้น้องต้านผู้ฟัง วัดใต้วัดเหนือเปิ้นมีปอยหลวงนักขนาดเลย โดยเฉพาะในเขตอำเภอเมืองนี่มีหลายวัด เขตรอบนอกก็มีนัก ปี๋นี้ฮู้สึกว่าจะนัก ช่วงนี้แขกต่างบ้านต่างเมืองก็มาเยี่ยมนักบ้านเฮานะ รถเต็มถนนตึงวันอะ ทุกซอกทุกซอยอะ อ่ะ มาฟังข่าวนี้ ข่าวกำจ๋าบ่ลาหลีกลี้ ส่งมาตี้นี่จากสี่ห้องหัวใจ๋ ขอฝากลมฝากฟ้า ตี้พักหัวใจ๋ ฝากเมฆลอยไป ไก๋ไปจ๋นเถิงบ้านเจ้า ปี้กึ๊ดเติงหาแต่นายน้องเน่า ปี้หลงปี้เมาใจ๋แต๊ ฮักห้ามใจ๋เฮาไว้ปอบ่แป๊ เกินจะแก้แต๊แลนายเหย ฮักน้องเขาแล้วแม่แก้วต๋าเหย ฮักแต๊ๆ เลยเน่อนายน้องเน่า ตั๋วหม่อนข้านี้จะขอกล่าวจี้ความใน บ่ขอฮักใผ หื้อหัวใจ๋ต่ำก้อย จะฮักสาวเจ้านางเดียว คนอื่นนอกนี้ตึงบ่แลเหลียว บ่ก๋ายบ่เตียว บ่เกี่ยวบ่ข้อง อยากสบต๋าผู้จ๋านั่งจ้อง มาหมาย มาจองน้องจัน เอาละกำนี้ ตี้ไหนฮ้อนเลยนะ ใค่จวนขวัญต๋าสาวเคิ้น น้องเน่ามานั่งนับด าวบนฟ้า ปะโถ ใค่นอนหนุนตักสาว ยามเมื่อเฮาอ่อนล้า นอนห่มผ้าร่วมเตียงเดียว ปี้ฮักน้องแล้ว แอวกลม กลมเขียว ใค่จุหยอกเขียว หื้อเสียวใจ๋เล่น บ่ใจ้จุสาว หื้อเมาตื่นเต้น เพราะก๋างเวรมาจ่องจักมันลุก ขอฝากค่าวนี้ มากับลมหมอกเหมยนา เปล่งเสียงค่าวมา ฟู่จ๋าบอกเจ้า ถ้าน้องบ่สน คงหม่นใจ๋เศร้า ยากเกินจะแก้เน่อหน่าย ถ้าหากปี้นี้บ่มีความหมาย หัวใจ๋ปี้คงวาย เสียใจ๋บ่น้อย โอ้ นี่ต๋ายแต๊นี่ เออ เขาว่าความฮักนี่นะ ปี้น้องต้านผู้ฟัง มันทำหื้อคนต๋าบอด และมันทำหื้อคนต๋ายได้นะ ปี้น้องต้านผู้ฟัง มีอยู่วันนึ่งฟังข่าว ดูข่าว ไปหลงฮักเมียเปิ้นหรือว่าเมียตั๋วเก่าหมู่อะ เป๋นอดีตสามี ฮัก เถิงจะเลิกลากั๋นมาเป๋นปี๋สองปี๋ก็ฮัก จ๋นอดรนทนบ่ได้ ไปขอคืนดีอะ ตั๋วแม่ญิงบ่ยอมคืนดีอะ อย่างใดได้ข้าตึงปิ๊กไปอยู่ตวยสู บ่เอาไหนเลย โม่จั๊กมีดแตงอะ ปี้น้องต้านผู้ฟัง จ๋นไส้ออกมาก๋องหน้าต๊องอะ เนี่ย ยามฮักอะฮักไป ฮักเหง้า โอ้ อยู่เหมือนปานมันไป ผิดหูกั๋นมา เยียะหื้อกั๋นจ๋นต๋ายอะ เนี่ย โบราณบ่าเก่าเปิ้นบอกว่า ความฮักเนี่ยมันทำหื้อคนต๋าบอดได้ ปี้น้องต้านผู้ฟัง และทำหื้อคนต๋ายได้นะ หมอนึ่ง สาวบ่ฮัก อยู่ในหมู่บ้านแขวนคอต๋ายว่ะ กำว่าสาวบ่ฮัก บ่กึ๊ดเถิงป้อเถิงแม่ตี้เลี้ยงมันใหญ่ โอ้ ป้อแม่ฮัก ของอกของหอมใหญ่ ของหื้อใหญ่เนาะ ใหญ่แล้วส่งฮ่ำส่งเฮียนเนาะ มีหยังก็หื้อหมด เพราะลูกคือแก้วต๋าดวงใจ๋ เออ แม่ญิงคนเดียวบ่ฮักมัน ฆ่าตั๋วต๋ายอะ บ่กึ๊ดเถิงป้อเถิงแม่ อ่ะ เฮามาฟังค่าวของตี้หนานเคิน ใผจองมาเป๋นคู่ข้าง เป๋นพญาบ่าวเคินจ๊อก มันมอกเจ็บใจ๋ เหลียวไปตางใดสาวไหนบ่ผ่อหน้า บ่หล่อบ่เล่า อย่างข้าไปไหน ใผไหนจะมาฮ่วมซ้อน อย่างมาง่อนในใจ๋ หัวใจ๋สะต๊อน บ่มีคู่ข้างนอนอิง หนาวในใจ๋นี้ บ่มีไฟผิง บ่มีเปื้อนปิ๊ง ญิงไหนบ่ข้อง ได้หันสาวๆ ได้ก้ามาแอบจ้อง ตึงบ่มีใผมาจองเฮานี้ ปี้หนานเป๋นบ่าวเคิน มาจ้านเมินใจ๋เหงา ขอน้องนงเยาว์ เข้ามาจ้วยแก้ เข้ามาจ้วยแก้ ตั๋วปี้หนานไท้ เหมือนนกไร้กอน เซาะหากู้นอน เป๋นหมอนแนบข้าง ตั๋วคนเดียวอยู่เปลี่ยวเอกา เวลาหลับนอนกา กั๋วต๋ายหนาวกระด้าง กั๋วต๋ายหนาวกระด้าง ตึงบ่มีสาวไหนสนใจ๋ น้ำต๋าไหลสะอื้น กู้ค่ำกู้คืนบ่ละ ใค่ปลูกสลิดติดต้นสลัก ใค่หาคนฮักสักคน ก็กั๋วน้องบ่มองบ่สน กั๋วน้องหน้ามน จังคนต่ำต้อย จังคนต่ำต้อยว่ะ โอ้ ไปดีดูปี้หนานแต๊ ไปอยู่ตางใดคนนั้นแหละ น้อยใจ๋ยาน หนานใจ๋จ๊า เปิ้นลากถ้า ยำไว้บ่ขาย พริกขายหมด เพราะมันใจ๋จ๊า อินดูปี้หนานเนาะ ค่าวห้ำจีบสาว แม่ฮ้างก็ได้สาวน้อยก็ดีอยู่ อันนี้จากใผตี้ไหนตางใดบ่ฮู้เน่อ เครือเขายาว หวันเหล่าไม้เนิ้ง ป๋ายมันเซิ่งกิ่งเนิ้งใบไหว อันเครือเขานั้น มันเหมือนหัวใจ๋ แห่งตั๋วอ้ายจาย หวันในน้องเน่า ฮัลโหล อยู่ไก๋เปียงใด เย้ยไปหาเจ้า เกี่ยวเกาะหวันเอาอี่น้อง หากว่าตั๋วนายส่งใจ๋จ่องก้อง ใจ๋สองเฮาต้องเติงกั๋น วันใดตั๋วปี้อ้ายและน้อง ใจ๋ต้องตรงกั๋น ทุกคืนทุกวัน สุขสันต์บ่าน้อย สุขสันต์บ่าน้อยเนาะ อ๋อ นี่มาจากละปูนเฮ้ย ตางละปูนเนาะ อ่ะ แล้วก็มาฟังข่าว บทนึ่ง เวลาก็เหลือประมาณ10 นาทีเถิงอยู่เนาะ โลกมนุษย์เฮานี้หนอ ผ่อดูยอกย้อน มันน่องค่อนสะต๊อนจิตใจ๋ สูงต่ำปานก๋าง ดำขาว ใผบ่ได้แต่งสร้าง หากมีก๋รรมนำทางแต่งคิด ฮ้องว่าพรหมลิขิต มันแบ่งเส้นจีวิตต๋ามบทบาทถ้อยลีลา ฮ้องอู้จ๋าแข็ง กำแหงปากกล้า รีดนาทาเล็บ บ่ได้เก๋งขาม หาถ้อยร้อยความใส่เปิ้นจาวบ้าน ฮ้องใจ๊อำนาจยศศักดิ์กับวาสนา ทำตั๋วเก่งกล้า โมหะนำพาอวดฤทธิ์ เกิดแล้วต้องต๋าย ใจ๋มันปอบ่คิด ถือว่าโลกกว้างโอฬาร ประพฤติต๋นยอกย้อนในโลกสงสาร หาว่าเป๋นวิมานสุขสนานม่วนเล่น เกิดแก่เจ็บต๋าย บ่นับเข้าเส้น วิปโยโคบ่คิด สรีระร่างก๋ายหาได้ล่ำปิ๊ก เนื้อหนังเหี่ยวแห้งโรยรา หูอื้อลมร้าย ไล่เข้าหูต๋า ไฝฝ้านานา ออกดำก่ำเศร้า พละก๋ำลังถอยลงกำน้อย หัวเข่าคอนโคคะ ย่างเตียวไปไหน ใจ๋สั่นเฟะฟะ หัวก็สั่นเท้างอนๆ นึกเถิงธรรมะ ตี้พระสั่งสอน โลกมนุษย์เฮานี้เป๋นโรงละคร บ่ผิดแผนได้ บ่แสวงหาโคมไฟส่องแสงกล้า หื้อปัญญาสอดคิด เกิดแล้วต้องต๋ายเหมือนกั๋นทุกจีวิต บ่มีใผทนอยู่ได้เลยนาย มีเกิดแล้วก็ต้องมีต๋าย เกิดมาเต้าใดก็ต๋ายเต้าอั้น เกิดมาเต้าใดก็ต้องต๋ายเต้าอั้น อันนี้ก็ข้อถามกั๋นเน่อ ปี้น้องต้านผู้ฟัง มาจากใผตางใดวะเนี่ย น่าจะเป๋นตางละปูนเนาะเนี่ย โยเอ อ้าว ธรรมบทนึ่ง อันนี้เรื่องความตุ๊กข์ของป้อ เดือนธันวาเข้ามาแถมครั้ง วาระจอดจั้ง เน่อนายต้านตังหลาย ตั๋วผมนี้จะขอกล่าวเจ๊ขยาย ตุ๊กข์ของป้อปิต๋า บ่ใจ้ว่าแกล้ง ดั่งใจ๋จักแสดงเดี๋ยวนี้ อันคุณป้อนั้นหนา บ่ลาลบลี้ ยากก๋านอยู่อี้ตึงวัน ได้เงินมาจ่ายใจ๊ก็เปื้อใผกั๋น อิดหิวตึงวันก็เปื้อลูกน้อย อิดอ่อนก๋ายบ่เกยกล่าวถ้อย แม้นจะเฒ่าแก่แล้วก็ยังยากก๋าน อิดหิวจ้างมันเปื้อเลี้ยงลูกเจ้า แต่ก่อนแต่หลัง เมื่อลูกเจ้าอยู่ในห้องต๊องแม่มารดา ป้อก็อดทนฮี้หาเก็บหอมว่าอั้น นอยากกั้นอดกิ๋นเก็มมันเผ็ดฮ้อน กับข้าวกับป๋าเซาะหาลงต๊อง ป้อก็จ๋ำเป๋นต้องเยียะเอง จะหื้อแม่เยียะ ป้อซ้ำมากั๋วเก๋ง กั๋วสะเด็นจับใส่ลูกต๊อง ยามลูกจะเกิดมา แม่ก็ร้องร่ำไห้ ป้อก็กึ๊ดไปสะปะกั๋วบุตรา และแม่เจ้าจะละลาต๋ายขาดความบ่หมาย หันหน้าลูกแล้วป้อก็ดีใจ๋ ใส่จื้อนามนาย ไว้ฮ้องบอกแจ้ง พอลูกเกิดมา จ๋ำเป๋นต้องฮิหามาแท้ง เพราะบ่ปอใจ๋ใจ๊ ผ้าห่มผืนบาง ตี้ไหนอะ หลงไปละ เออ ตั๋วหนังสือก็ชัดดีเนาะ กั๋วลูกบุตรา และแม่เจ้าลาต๋ายขาดความบ่หมาย หันหน้าลูกแล้วป้อก็ดีใจ๋ ใส่จื้อหื้อนาย ไว้ฮ้องบอกแจ้ง พอลูกเกิดมา จ๋ำเป๋นฮิหาเซาะสตางค์มาแท้ง กั๋วบ่ปอใจ๋ใจ๊ ผ้าห่มผืนบาง เสื้อผ้าของใจ๊ ส่งเฮียนหนังสือ ฝึกปือใจ๊ใจ๊ ลูกใค่ได้อันใด ป้อก็เซาะหามาหื้อ ยามลูก โอ้ ไท้บ่จบ ปี้น้องต้านผู้ฟัง มันมีสองหน้า มันเล็กมันเล่นอะ สองหน้าเต็มเลยอะ เวลามันจะหมดละ ยัง 5 นาที ก็เอาไว้ปะกั๋นใหม่ในวัน เอ๊ะ บ่แน่ใจ๋ว่าวันเสาร์นี้ได้ปบปะปี้น้องต้านผู้ฟังก่อน เดี๋ยวดูกั๋นก่อนเนาะ วันเสาร์ตี้แล้ว เนื่องจากว่ามีภารกิจน้อยนึ่ง ถ้าบ่ได้ปะวันเสาร์ ปะกั๋นวันอาทิตย์ แต่น่าจะมาปะกั๋นได้อยู่ จะพยายาม ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะร้อยอันปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็เป๋นสถานีตี้เป๋นแม่ข่ายหลัก ปี้น้องต้านผู้ฟัง ลิงก์ หรือว่าเรเลย์ นำเอารายก๋านสัพพะ จากหลายๆ สถานี มาเผยแผ่สู่ปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง คัดแล้วก็เลือกเอารายก๋านตี้เป๋นหัวใจ๋ธรรมะ ฟังแล้วเข้าใจ๋ง่ายนะ สามารถนำไปเป๋นข้อคิด จะปฏิบัติบ่ปฏิบัติก็แล้วแต่ต้าน ประจ๋ำวัน ก็เป๋นสถานีของปี้น้องคนฟังทุกท่าน ต่างคนต่างเป๋นเจ้าของ ก็ขอฝากไว้เน่อ ปี้น้องต้านผู้ฟัง เฮาต้องจ้วยกั๋นทะนุบำรุง ก็จะได้อยู่ตวยกั๋นไปเมินๆ นะ เอาจ๋นก้าย เออ กูก้ายแล้วกูตึงบ่ฟังอีกเนาะ ใผไปตางในเมืองก็ไปแวะตี้วัดฝายหินได้ ต้านผู้อำนวยก๋านถ้ามีภารกิจ ปฏิกิจนิมนต์เปิ้นตึงไปไหน อยู่ในห้อง อยู่ในห้อง แต่ว่าต้องไปรอเปิ้นหน่อยเนาะ บางผู้บางต้านไปแล้วก็มาจ่ม บอกว่าปะใผสักคนนี่ลูก อันนี้ก็นำเรียนแจ้งหื้อได้รับทราบ ในช่วงเนี้ย ปี้น้องต้านผู้ฟัง เวลามันมี แต่บ่ค่อยว่าง ช่วงนี้ก็เตรียมของจะไปละปูนวันตี้ 2 นี่ แล้วก็ในเดือนเมษานี้ก็บ่ค่อยว่าง ปี้น้องต้านผู้ฟัง เพราะว่าตั้งวันตี้ 18 ไปจ๋นเถิง ตั้งแต่วันตี้ 11 เถิง 18 นี่งดภารกิจ ขอไปหั้นไปนี่นี่บ่ได้ละ แต่ยังไปติดวันตี้ 17 อะ ตี้จะไปตี้หลังวัดปราสาทเนาะ อันนั้นเป๋นบ้านของปี้น้องตี้อยู่ไต้หวัน ก็มาขอไปดูบ้านหื้อ ก็จะไปกำนึ่ง แล้วก็จะกลับมา แล้วในวันตี้ 11 ตี้บ้านก้อหลวงนี้ก็จะมีพิธีถวายสักการะ ซาเก๊านำหัวครูบาอาจ๋ารย์ตี้บ้านเน่อ ปี้น้องต้านผู้ฟังใผตี้ใค่มาแอ่วหาป้อหลวง บ้านป้อหลวงก็มาได้ มาได้ ตั้งแต่ 9 โมงไปเถิงเตี้ยง ตึกเตี้ยงนั่นน่ะ บ่ต้องเอาหยังมา บ่ต้องเอาหยังมาสักอย่าง มาแอ่ว มาเยี่ยม มาผ่อกั๋น เป๋นปี้เป๋นน้องกั๋นนะ ปี้น้องต้านผู้ฟัง ป้อหลวงนี่จะถืออย่างนะ ถ้าคนไหนมาบ้านแล้วแวดอยู่ต๋ามข้องฮั้ว แวดอยู่ต๋ามประตู๋ห้วยนะ เฮาถือว่าบ่ใจ้ปี้น้องเฮา ถ้าคนไหนตี้ขึ้นมาเถิงบนเฮือนป้อหลวง เฮาจะถือว่าอันนั้นน่ะเป๋นปี้เป๋นน้องเฮา มีหยังก็จะไปมาหาสู่กั๋นจ๋นเถิงตี้เลยแหละ ปี้น้องต้านผู้ฟัง ถ้าใผมีปัญหากรณีหยังตี้หื้อป้อหลวงฮับใจ๊ ก็ด้วยความยินดีเน่อ ปี้น้องต้านผู้ฟัง แต่ถ้าว่างเน่อ ถ้าบ่ว่างก็จ้วยเหลือหยังบ่ได้ ในช่วงนี้งานมันนัก ปี้น้องต้านผู้ฟัง งานอะหยังหมู่นักแต๊นะว่า ตั้งเดือนเมษานี่เกือบจะมีทุกวันน่ะ เกือบจะมีทุกวัน แล้วก็ไปเถิงเดือนพฤษภาปู้น ปี้น้องต้านผู้ฟัง เถิงวันตี้ 4 เถิงวันตี้ 9 พฤษภา หลังจากนั้นไปก็ว่าง แล้วก็ยังมีหลายต้านตี้รอคิวอยู่ ก็ต้องขอสุมาอภัยตวยเน่อ คนเดียวอะ ปี้น้องต้านผู้ฟัง ไปกู้ตี้ ไปกู้จ๊อกกู้แจ้ง ในช่วงนี้ก็อยู่บ้านบ่ได้ไปไหน ถามว่าอยู่เยียะหยัง บอกบ่ได้ ลงไปตางลุ่มก็มาเยียะก๋านตางลุ่ม ขึ้นมาตางบนก็มาเยียะก๋านตางบน ถามว่าเยียะก๋านหยัง บอกบ่ได้ ใค่หันมาผ่อคนเดียวเต๊อะ อยู่ใต้ฟ้าบ่ดีกว่าฝน เกิดมาเป๋นคนบ่ดีกว่าเปิ้นเล่า นะ เปิ้นว่า ถ้าแปลเป๋นกำไทยเนี่ย เปิ้นว่าเกิดมาเป๋นคนเนี่ย จะไปกั๋วหยังกับกำวิจารณ์ ปี้น้องต้านผู้ฟัง คนใดตี้ใผฮู้จักก็บ่มีปัญหาหยัง ใผตึงว่าหยังก็ใผฮู้จักมันโลด ระวังเต๊อะ ถ้าใผตี้คนฮู้จักนักๆ ก่ำลังดังนี่นะ เป๋นดาวลอยบนมือน่ะ อันนั้นคือเป๋นจุดเด่น อันนั้นเป๋นจุดเด่น ลองสังเกตผ่อเต๊อะ คนตี้เปิ้นดังๆ มีจื้อมีเสียงเนี่ย ผิดพลาดไปหน้อยเดียว ปี้น้องต้านผู้ฟัง โอ๊ย ข่าว คุยอยู่หั้นน่ะ เปิ้นว่าคุยข่าวเนี่ย โบราณครูบาอาจ๋ารย์กล่าวว่า คนตี้ถือว่าตั๋วเองลวก คนนั้นคือคนง่าว แล้วคนใดตี้ถือตั๋วเองว่า ตั๋วกูนี่ง่าว คนนั้นน่ะ ครูบาอาจ๋ารย์กล่าวไว้ว่าเป๋นคนลวก ไปตี้ไหนตางใดก็จ้าง ปี้น้องต้านผู้ฟัง หื้อเอาง่าวไปก่อน อันนี้เป๋นกำปูเปิ้นสอน หื้อเอาง่าวไปก่อน จะปาลวกไป ถ้าลวกไปตี้ไหนตี้ไหนเนี่ย เปิ้นบ่ชอบ ปี้น้องต้านผู้ฟัง เวลาเปิ้นมาหาเฮา หรือว่าเวลาเฮาไปหาเปิ้น ต้องฟังเปิ้นอู้พ่อง ฟังเปิ้นอู้ จะไปอู้คนเดียวเนี่ยหมด บ่ฟังใผสักคนเนี่ย ปี้น้องต้านผู้ฟัง อย่างเงี้ยเปิ้นก็บ่ชอบ สมัยก่อนเนี่ย ครูบาอาจ๋ารย์ป้อหลวง เปิ้นจะกั๋ว กั๋วคนคนนึ่ง ปี้น้องต้านผู้ฟัง ตี้มันอู้น้ำไหลไฟดับอะ มันตึงปั๋นต๋าหื้อเปิ้นอู้ เฮากั๋ว เฮากั๋ว ไม่เอาเฮาอะ อู้จ๋นเปิ้นหลับอะ ปี้น้องต้านผู้ฟัง เนี่ย เพราะฉะนั้นเฮาจะต้องแบ่งหื้อเปิ้นอู้ เหมือนกับกำตี้คนเฒ่าคนแก่เปิ้นกล่าวไว้เนี่ย ว่าจะไปตี้ไหนก็แล้วแต่นะ หื้อเอาง่าวไป ฟังเปิ้น อันใดตี้เฮาบ่เข้าใจ๋ก็ถาม ทั้งๆ ตี้เฮาฮู้ละ อันนั้นเป๋น อันนี้เป๋น เฮาฮู้ละ เอาง่าวไปก่อนแต้งฮู้ เปิ้นชอบ ปี้น้องต้านผู้ฟัง จับใจ๋แห้ง บ่แน่นใจ๋ก๋า จับใจ๋หมอยา พยาธิบ่สู้ อันนี้มีความหมายว่า ถูกใจ๋คนนึ่ง แล้วก็บ่ถูกใจ๋นำคนนึ่ง ถูกใจ๋คนนึ่ง แล้วบ่ถูกใจ๋คนนึ่ง จับใจ๋แห้ง บ่แน่นใจ๋ก๋า จับใจ๋หมอยา พยาธิบ่สู้ เนี่ย ปี้น้องต้านผู้ฟัง นานาจิตตังเนาะ จะหื้อมันถูกใจ๋เหมือนกั๋นกู้คนน่ะ มันย่อมเป๋นไปบ่ได้ ห้ามคนอื่น บ่หื้อว่าหยังหื้อใผนะ บ่หื้อด่า บ่หื้อเล่าขวัญคนอื่น บ่หื้อเอาเรื่องของคนอื่นมาอู้ บ่หื้อเป๋นคนตลบตะแลงเนี่ย ย่อมจักห้ามยาก ห้ามยาก ปี้น้องต้านผู้ฟัง แต่ห้ามตั๋วเก่า ห้ามตนเอง บ่หื้อว่าหยังใผ ห้ามตั๋วเก่า บ่หื้อเล่าขวัญคนอื่น อันเนี้ยครูบาอาจ๋ารย์เปิ้นกล่าวว่าห้ามได้ ห้ามได้ นี่ก็ฝากไว้เน่อ ปี้น้องต้านผู้ฟัง เวลาจะว่าหยังใผห้าม เออ บ่ต้องว่า มันเป๋นเรื่องของเฮาเนาะ หน้าตี้ใผหน้าตี้มัน ทำไปต๋ามหน้าตี้ของตน อย่าเอาเป๋นป้อก๊านแม่ก๊านนะ ยิ้มแย้มแจ่มใสไว้ โขดเยียะก็จ้าง ต้องยิ้มไว้ก่อนน่ะ ถ้าเป๋นหน้าใก้อยู่หั้น โอ้ เตื้อลูกก๊าจะไปหาแป๋งหน้าบูดหน้าเบี้ยว ใผตึงไปอะ ยิ้มไว้ ยิ้มไว้ดีเองนะ ห้ามเปิ้นคนอื่นห้ามบ่ได้ หื้อห้ามตั๋วเก่า ห้ามตั๋วเก่า บ่ต้องว่าหยังใผ เวลาใก้จะหมดแล้ว ปี้น้องต้านฟังเหลือบ่กี่นาที ก็เป๋นรายก๋านตี้นำเอาสาระสะปะมาเล่าอู้สู่กั๋นฟัง บ่ได้มีเจตนาตี้ไปเบียดเบียนว่าคนนั้นคนนี้ ปี้น้องต้านผู้ฟัง สิ่งไหนตี้อู้ไปแล้วมันมีประโยชน์ก็ฝากไว้ สิ่งไหนตี้มีประโยชน์ก็ละไว้ในวิทยุหั้นเน่อ ปี้น้องต้านฟัง จะไปเอาออกไปนะ จะไปเอาออกไป ช่วงนี้เป๋นหน้าฟ้าหน้าฝน เปิ้นพยากรณ์ว่าพายุเข้า แต่มันไปลงอีสานก่อน มันก้าอีสานแล้วมันจะปิ๊กมาตางบ้านเฮานะ ก็หื้อระมัดระวังเน่อ เวลาหมดละ ปี้น้องต้านผู้ฟัง หมดเวลา ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ตี้เปิดเพลงแห่เนี่ย มันชอบฟังเนาะ ป้อหลวงสว่างนี่ชอบฟังเพลงแห่นะ แล้วมันง่าย เฮาเปิดเครื่องมา มันก็มีหน้านี่ให้อะ ขี้คร้านไปค้นอย่างอื่น ก็จะขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน หื้ออยู่ดีมีสุขเหมือนกั๋นกู้คู่คน ขอสวัสดีครับ